ម៉ែដល់ឡើងថ្ងៃនេះមានប្រធានបទអីចង់និយាយពីស្អីបាទអឺនិយាយពីរឿងក្រុមហ៊ុនអុកញ៉ាបោកប្រាស់លុយបងហើយខ្ញុំមានរឿងមួយទៀតក៏ខ្ញុំចង់យកមកនិយាយអំពីរឿងអឺស្អីគេអឺអ្នកដែលជាពាក់លុយរហូតទៅដល់ទាល់ខ្លាំងណាប្រយ័ត្នបំផុតគឺខ្ចីលុយពួកអាចិនកាត់ដាវនេះអាចិនទៅស្រុកខ្មែរនេះពួកអាគេហៅថាពួកអាចិនរស់ស៊ីខ្ចីលុយអនឡាញនេះបងប្អូនហ្នឹងសាហាវណាស់ហើយតិចទៀតខ្ញុំចង់ការប្រាក់បាទពួកអាចិនចង់ការប្រាក់បាទតិចទៀតខ្ញុំនឹងចាក់អាវីដេអូតែគេសម្ភាសអឺអ៊ីណូចោះចោះយើងមិនចាក់ទាំងស្រុងនេះដើម្បីឲ្យបងប្អូនយើងយល់អំពីគំនិតជួបតែខ្ចីលុយពួកចិនហ្នឹងគឺយ៉ាងម៉េចហើយបញ្ហាហ្នឹងវាជារឿងគ្រោះថ្នាក់ណាស់នៅក្នុងសង្គមយើងដោយសារតែពជាប្រដ្ឋយើងភាកច្រើននៅក្នុងពេលបច្ចុប្បន្ននេះគឺជួបវិបត្តិសេដ្ឋកិច្ចបាទកំពុងតែជួបវិបត្តិសេដ្ឋកិច្ចធ្ងន់ធ្ងរមិនមែនធម្មតាទេគឺលក្ខណៈធ្ងន់ធ្ងរព្រោះបើសិនជាជួបវិបត្តិសេដ្ឋកិច្ចធម្មតាអាហ្នឹងវាថាយើងអាចលក់ដូររស់ស៊ីទៅតិចជួចទៅវាអាចបានដើមទុនមកវិញប៉ុន្តែបច្ចុប្បន្ននេះលក់ដូរក៏មិនដាច់មនុស្សក៏មិនមានដើរក្នុងផ្សារនេះគឺស្ងាត់ទាំងអស់គឺមិនដឹងជាទៅរខាងណាទេរីឯគោលនយោបាយរបស់ហ៊ុនម៉ាណែតហ្នឹងក៏មិនបានជួយលើកកម្ពស់ឲ្យមានភ្ញៀវទេសចរចូលមកក្នុងប្រទេសកម្ពុជាច្រើនដែរបាទយើងឃើញឯដូចជាមិនមានយកចិត្តទុកដាក់អីទេរីឯចំណែកឯប្រទេសថៃនេះវាហ៊ានទៅដល់ទី1វាឃើញថាវាមិនយកវីសាសម្រាប់ភ្ញៀវទេសចរហ្នឹងគឺខំប្រឹងគេខំប្រឹងអូសទាញភ្ញៀវទេសចរគេចូលណាពីព្រោះភ្ញៀវទេសចរនេះគឺជាការរកចំណូលដោយមិនចាំបាច់ចំណាយដើមទុនណាបងគឺគាត់តែឲ្យមកមើលប្រទេសគេណាហ្នឹងគឺចំណូលល្អមែនតើណាហើយអានឹងគេហៅថាឧស្សាហកម្មគ្មានផ្សេងបាទបាទបាទហើយវាបានទី1វាបានប្រកាសថាវាមិនយកវីសាហើយទី2បើសិនជាក្នុងកំឡុងពេលដែលភ្ញៀវទេសចរនឹងមកលេងប្រទេសវាជួបគ្រោះថ្នាក់ចៃដនណាមួយគឺរដ្ឋាភិបាលវាពេទ្យវានឹងព្យាបាលដោយមិនគិតថ្លៃមិនឃើញទេបាទហ្នឹងវាជាគោលនយោបាយមួយអ៊ីនសេរិនធានាមួយដែលលើកទឹកចិត្តឲ្យគេចង់ទៅលេងប្រទេសវាបាទអញ្ចឹងបានថាហ្នឹងគោលនយោបាយគេអានយោបាយរដ្ឋមន្ត្រីថ្មីហ្នឹងទៅពេលវាឡើងមកហ្នឹងហើយវាចំណេញវាអានយោបាយរដ្ឋមន្ត្រីហ្នឹងវាធ្វើរឿងដើម្បីជាតិវាចំណេញអញ្ចឹងរីឯរបស់យើងនេះវាយកអាដែនសមុទ្រដែលយើងជាទឹកសមុទ្រជាដែនសមុទ្ររបស់យើងហ្នឹងវាយកទៅចែកឲ្យគេពាក់កណ្ដាលរុស្ស៊ីចែកហ៊ុនជាមួយគ្នា 50% ម្នាក់តែគេនោះគេធឿននៅបាត់ម្សៅសុខគេបាន 50% ពីខាងយើងគឺអីគេមិនអបងបាទហើយច្រកប្រាសាទព្រះវិហារហ្នឹងអញ្ចឹងដែរបាទឆ្លោះគ្នាទៅផ្ទិតប្តឹងតវ៉ាពីតុលាការទីក្រុងឡាអេទៅទីបំផុតបានទៀមទាមកបញ្ជាក់ថាជាកម្មសិទ្ធិរបស់ខ្មែរហើយឥឡូវនេះហ៊ុនម៉ាណែតបានអនុញ្ញាតឲ្យថៃហ្នឹងបើកច្រកពីខាងថៃហ្នឹងចូលមកទស្សនាប្រាសាទព្រះវិហារដែរបាទអរឿងបើកប្រាសាទព្រះវិហារនេះណាបើសិនជាខាងខ្មែរយើងមិនអនុញ្ញាតណាថៃវិហារនេះពីព្រោះតវ៉ាប្តឹងប្រដៅប្រមាណដងហើយគឺប្រាសាទព្រះវិហារគឺជាកម្មសិទ្ធិរបស់ខ្មែរទាំងតែមួយគត់គឺផ្ដាច់មុខអត់មានទៅកម្មសិទ្ធិ 50% ជាមួយសៀមនេះលើកលែងតែរដ្ឋាភិបាលយើងនឹងបើកអនុញ្ញាតឲ្យគេរស់ស៊ីធ្វើបែបហ្នឹងអាហ្នឹងហើយបានថាវាជាចំណុចទង្វើក្បត់ជាតិមួយបើយើងរៀបរាប់ទៅចូលទៅក្នុងប្រធានបတ်នឹងបងនិយាយចំទៅប្រាសាទព្រះវិហារនឹងគឺជាប្រាសាទមួយដែលគេដាក់ចូលក្នុងកតេកភណ្ឌពិភពលោកដែរបាទដាច់មុខបណ្ដាហេតុអីបានជាហ៊ុនម៉ាណែតទៅចរចាមែនហ៊ុនម៉ាណែតទៅសំដងបងប្អូនខ្ញុំឮសូរថៃគេចង់ចរចាដើម្បីបើកទ្វារបិទខាងប្រាសាទព្រះវិហារព្រមប្រាសាទព្រះវិហារផ្លូវចូលផ្លូវឡើងប្រាសាទព្រះវិហារគឺចូលខាងថៃទឹកដីថៃមកវិញណាពីប្រកាសខ្មែរយើងអត់មានផ្លូវឡើងទេប៉ុន្តែមានគេផ្លូវថ្មីទៅធ្វើហើយប៉ុន្តែមានផ្លូវឡើងបាទផ្លូវថ្មីគឺផ្លូវអត់មានទេប៉ុន្តែពីខាងថៃគឺមានផ្លូវថ្មីជើងឡើងមកដោយសារតែដើមឡើយសារព្រះវិហារហ្នឹងគឺនៅក្នុងទឹកដីខ្មែរគឺក្នុងកណ្ដាលប្រទេសឡើយដោយសារដើមឡើយពួកប្រទេសសៀមហ្នឹងជាទឹកដីខ្មែរបងយ៉ាហ្នឹងហើយអញ្ចឹងមិនថាជាប្រាសាទព្រះវិហារនៅកណ្ដាលប្រទេសវាមិនដឹងថាសម័យបារាំងកាត់ដៃចែកទឹកដីទៅវាចំជាប្រាសាទព្រះវិហារហ្នឹងនៅព្រំប្រទល់ថៃទៅវិញបានជាផ្លូវឡើងហ្នឹងនៅខាងចូលទឹកដីថៃបានយ៉ាងឡើងបាទអញ្ចឹងហើយការអ្វីដែលហ៊ុនម៉ាណែតទៅចរចាជាមួយគេដើម្បីចង់បើកមកវិញហ្នឹងគឺដោយសារតែវាខ្វះលុយណែថវិកាឃើញចូលឆ្នាំ2024ឃើញថវិកាពួកវាកាន់តែខ្សោយទៅខ្សោយទៅហើយខ្ញុំបានឮគេសាយនិយាយថាថវិកាជាតិដែលប្រមូលពន្ធបានក្នុងប្រទេសកម្ពុជាមួយឆ្នាំបាន6000ទេ
cái một năm mà hồi mười bốn tuần tới dân chậm nai lỗ đó là đọc bòn nó nói miền thạc ca Việt Nam mà mình xây bỏ tê mình trâu ca tiệt hay là nói trong sầm mai tạm bị tổ bị covid chọc liêm và tên đọc tây kia là cướp sẽ được cái kia là của lòng vinh hồi dân nó còn đàn nó trứng nên là chọc thành gì bà xa tay dân mình cổ à và chia thập tay mình cổ sân nụ hướng ấy bàn thơ ơi nẹ cầm mong để là cho nạ trọc ông sống tôi mình cho nạ trọc là cái tích của phòng nó bọc mai nó là cắt đi nó mà hôn à cắt đi xong liệu kẹt cắt đi nó cứ bị thôi cho hết bàn chị ở miền rộng chậm một chút luôn chậm đạp bật việc đạp bật đạp ở đất xa nó hơi bị khoác hạt thạc cá chẳng hãy bàn việc cho xí cho cha thì mới thấy đạp mấy bà cà rô xí vì mình đã khát đấy mà chứ rô xí thì mới bà tên nó cũng lấy cho nó này bà khát là hốt rút thay vì ở trong thế bà xâm thì tập bật kẹt biết thay vì xí bà cạc bị lời dưỡng này đôi thả thì bà khóa việc ra bà đẹp hết chẳng nhiều tên cho cái tiện tin nhiều tên cho máu mà lên cho sọc thái đến cho sọc thái nhà mà hộp thay xây xây tình đó khai hoài bỏ lên được sọc máy thì còn là tình sẽ bắt chỗ mơ mặt khai đứng cái tỏ lọc tới với nhà kia cái còn là đi được sọc máy tôi dưới con miền là nơ tam tầm mòn sạp đẹp hiên nó đôi mình toàn miền là sẩm tha kim toàn miền tí cọng tầm nước với đam mê ở cái chỗ mà lên sẩm bài có nhiều gần đó toàn miền mà lấy đang mà tạm nhầm đằng bà hơi ở vây đại dương lưu vô mau này dây đến khiêm trong rụng lắc mà xa tiết bà phôn cứ dương khuyên bác cả sai bằng cổ phô kỳ bàn cho xe cho bác là hãy khi nhóm ọt bàn vô cả tập bọt năng chẳng xa rộng tế và phần tay cứ bàn để dây thà cứ khang thay nó cứ vì tìm rùi cho rùa là nước nông ca bạc cho rộng và phát ra phía làng huynh bằng khởi nhất và khang phải chia chôn nơi khăn tập đại thay khang xiêm nông bạc คือถ้าวี ready for prayer here access to be restored ไม่ในชาบบเฉาะสารังวิ่งบ่านังไงบ่าเออนี่คือเชียร์ไว้ได้บ้านเกษตรเจาะนักนกกระแสบางเกาะโป้หอยบ้านเยี่ยมปีกาเตรียมบ่าเฉาะภาษาเปรียบเฮลังวิ่งมันต่อปีบ้านบดระยะเปย์ผมมวยจนดับชั่นน้ำบ่าบ้านบดดับผมมวยชั่นน้ำตับตังปีเปย์ดามีนสังเครียมดันดาวมโยภาษาแปลว่าเฮียน้องบ่าได้ไปนึกปุ๊บเซียมเวียโจมาการกับภาษาแปลว่าเฮียดักตัวมากรบกรองภาษาแปลว่าเฮียมาลองให้กับมีนกาประตูหัวบทจมูกเคลียร์จมูกหนึ่งไทยบ่าเราว่าเรื่องการประตูหัวบทจมูกไทยนั่นคือเรื่องปัญหาแค่ว่าในประมาณกิโลไมล์จบภาษาแปลว่าเฮียนั่นคือไทยเฮียที่เราในบ่อเฮียจมเลยจะนักข่าวใส่กี่ชิ้นข่าวในสิบ่าบ่าพายะเราดอแล้วตัวใบตุ้งสังเครียมยังไม่ทายอย่างไรตายเตรียมเตียตั้งในนักบ้านเอาไว้อดอดบ้านแต่ทิ้งอดบ้านแต่เราทายกับการกับแต่ในนั้นใหญ่ชมนะบ่าบ่าจังมาทาตอนกำลังตอกขมายยิงในบ้านเปรีจิวัตรในขนมกาเทือสังเครียมจิมวยไทยกาปีประมาณชั่วโมงนั่นคือออดตำกอลออดตำไหลด้วยอยู่อัดตอนอัดแต่ไหนปวดกว่าให้การได้ลูกจมูกเสียมนั่งกันจังได้บอกการนั่งคือคางกระแดปะประช่างในขนมสเปียนั่งคือบานเตรียมเตียท่ามันจำใบอย่างเมียนกาตัวหัวบทได้คือยังเลือกโยกไอกระซาบางยังถึงอ๋อเปียปอนแต่นั่งภาษาเปรียบเพียนในตลาดกาตีกรองละเอในกัดกาปีสมัยสมัยเชียนุนั่งโยเตอร์ดังออยตลาดกานั่งจังซาครอมซาที่นั่นลำใบแบบดังไทยออยดอกตอบใจนึกบ่าปัญไตการนั้นกี่มันรับได้กี่จังประกอบเรื่องไอ้ประตูสังเครียบลำใบเลิกจังบกถ้าคนซ้ายนั้นกี่โยบจีปรายลำใบเอาไปจีจุนนั้นความทรอกี้นั่งการนั้นอ่ะบอกอีการนั้นคุณยัยคนซ้ายเธอมากระแดงนั้นเวียโอตีบานเนี่ยความทรอคนซ้ายมันจะกูซ้อมไหนนั่นเป็นได้เวียจังบกการเพียงซาเปียบเฮียเลิกตอบตัวไวไทยตัวไวไอ้นั้นเวียจีตุงเวอร์มวยได้ทำไมยิงความทรอปลุกกาเปียบนอ่ะเพียบตักใดนั่นคือมันทานี่เลยปันตายปีนั่งก็เชื่อแล้วกันเมียนถวยเอาเมียนกาถวยกาแปะเหกาชกปลาจุ่มเลนไทยน้องเพียงมาปลาจุ่มเลนยวนเป็นของแรงใบเคยจ้าพระขานั่นกันนะนั่งเวอาจีลำใบกอลบายุนเนี่ยตามจำมือตามจำนั่งเอาใบใดเนี่ยเพียงอีเย่คือเย็นลำใบกอลบายุนใบไทยมาปลาอย่างเต้าพัดบัดปรุงบัดโต้บัดเศรษฐกิจไทยกับบายุนโจมสกมายโยเศรษฐกิจบอยูนโจลวิ่งได้อนังจิกาเปิดเจียนระบายกอลบอยูนไม่เหมือนมีแต่ไวไทยชนะได้เหมือนสันเดไทยกับไวเมนเดนังมาปล่อยยังกินแล้วดักติดเอาให้พนมเปญยังลืมโซนเนี่ยซาปอมีนคลาสอย่างเงี้ยตาไทยกินดังตั้งอ้อกินเมื่อเคยนี่ก็ท่าเนี่ยน่าเนี่ยตัวกับเปิดกับไวเป็นนั่ง
มันเป็นที่ขมายังเป็นประกอบมาไว้คือพวกยุนได้มาเป็นที่ไปกระไรมาริบจองกาประโยชน์เอานั่งเวทบาสลับตัดตกที่ขมายังตุยตาได้เนื้อตามปรุงได้นั่งได้ได้ที่บอกจีบไว้ประมาณเนี่ยได้ยังมันจำใช่ไหมที่แบบมาโปรการนั่งโดยสลับจะได้แบบบ้าตอนท้ายโอโปรพลัสจะนอนนั่นคือจุดไปจุดบัชลาชลามปีปอนใบนี่คือคำก่อสร้างคำโอซีนปีเจียไพรเกนองการน้องหัวเฮ้ยคือเวจันดังจีมวยจันดังบ้านปีเจียไพรจันดังจีปีคือบ้านบ้านจุ่มดังยวนจูมอปติขมายตัวบ้านกาจุกใจกาได้บ้านจุ่มดังยวนจูมอปติขมายนั่งดูจุกใบช่วยบัดแต่ทัดในเลเวียจีเนี่ยอันนี้ไอ้บาร์บัดหรือก็ในเลเวียกับเป็นแมงปันไตบาร์สันจีบาร์ข้าวขมิ้นจุดซะจุ่มรุ่งตักจัดไอ้ปีเชียร์รอขมายนั่งสอบตุ่มดิ้งไทยที่ก็คือน้องเพื่อนจะเต้นตุ่มดิ้งไทยได้บ้างตุ่มใบเชียร์เลือกควักขมิ้นเต้นตุ่ยกระด้างหรือบอสไทยทรายทรายเชียงหรือบอสยุนเต้นตุ่ยกระด้างก็คือปลาปลาหรือบอสไทยได้คือมันปลาปลาหรือบอสยุนที่ปันไตโดยซาแต่ปีนั้นวิมินไฮพอลล์อ๋อวิบัดจระปรุงได้ตั้งวิ่งเอาไปนั่งยืนวิ่งมันมีจุดเริ่มต้นคือแต่ปลาจุ่มเล่นยวนอย่างเช่นนั่งวิ่งจุดสักบ่อยยวนก็วิ่งจันทร์ชนแสงก็คือจันทร์ไปเชียร์ไปได้หายจุ่มนายชีวิตกองตะเหี่ยกองจอกขมายประมาณเนี่ยจังเต้คือปีเนี่ยนั่งคือวิ่งจันทร์โดยขี้บ่านั่งจังยิ่งจังไปรู้มันบานปลาปลาพิธีดอสไลด์ดาวตลาดกาอันตะเชียร์เลยบ่านั่งให้มาโบนานั่งเชียร์เรื่องใดตลอดกลายเป็นยังคนอันนี้เยอะรวมลึกติดมีปัญหาแต่ตรงประเทศไทยปัญหาเศรษฐกิจนับไปชั่งปีปอนภัยบุญนี่เยอะมาลองเตี้ยลองผมไปสาปัญหาเศรษฐกิจเยอะเลยไอ้จังฮะปัญหาเศรษฐกิจยังเคยมีเรื่องไงมีเรื่องจมูกไทยโดยกรมคนกรมบอกแมนแต่ปิจังของไทยไทยเกณฑ์นอนคือเกี่ยวกับไปให้กาเอาจมือเอาจมือก่อนทำไมตัวเองดันใดมาไว้ตั้งได้แต่เฮาคาดนอกเนี่ยรู้วันแต่ខ្មែរគ្នាឯងខ្មែរយើងនៅក្នុងស្រុកគឺចាក់កូនថៃពេញតាមប៉ុស្តិ៍ទូរទស្សន៍ណាក៏មានកូនថៃមើលដែរគេយើងចាញ់ព្រៀបពីកន្លែងហ្នឹងហើយឥឡូវមិនត្រឹមតែចាញ់ព្រៀបគេកន្លែងហ្នឹងទេតែចាញ់ព្រៀបគេទៅចរចាទឹកព្រំប្រទល់ទឹកសមុទ្ររបស់ខ្លួនឯងដើម្បីជីកយកប្រេងបាទចែកគ្នាពាក់កណ្ដាលជាមួយថៃទៀតបាទបងប្អូនអាហ្នឹងយើងគិតមើលតើតង្វើនេះជាតង្វើសំរុំនេះជាតង្វើបត់ជាតិបើសិនជាប្រទេសយើងដែលមានសេដ្ឋកិច្ចខ្ពង់ខ្ពស់ជាងលឿនយើងមិនបាច់ចាំទៅជីកអាប្រេងមានប្រមាណលានកាឡុងហ្នឹងទេជីកបានប្រមាណឆ្នាំមកបូមមួយខែអស់ហើយបងប្អូនមិនចាំណាអាជីកលើកទី1ហ៊ុនសែនគេអួតថាស្អីដំណក់សម្រាប់ប្រេងតែយើងលើកទី1ឆ្នាំ2000ហ្នឹង2020ទេប៉ុន្តែបងប្អូនឃើញទេអាបូមបានមួយកប៉ាល់ហើយឥឡូវគេលួចបាត់ទៀតបងប្អូនហើយហើយមានផ្លូវស្អីបងប្អូនណាបងបានចេះបានអាមតនៈទុកនៅកែដីហ្នឹងតែទុកនៅក្នុងអាភ្នោខ្មោចហ្នឹងអាវាមានខ្មោចខ្មោចទៀតអាហ្នឹងខ្ញុំហៅថាវាមានខ្មោចខ្មោចទៀតមិនគេបាទឈ្នះអីទេបាទហើយមួយទៀតអាចុះអារឹងកប៉ាល់ដែលគេលួចប្រេងអស់ហ្នឹងឃើញបងប្អូនឃើញស្ងាត់ឈឹងហើយកប៉ាល់ហ្នឹងថាគេចាប់បាននៅប្រទេសឥណ្ឌូនេស៊ីយេហើយរឿងអីឥណ្ឌូនេស៊ីមកចាប់បានអាកប៉ាល់លួចមិនរឿងឯងមិនបញ្ជូនមកខ្មែរវិញអត់ដឹងស្កាត់ឈឹងអញ្ចឹងនេះជាសំណួរល្អដល់បងយ៉ាមិនមែនតែណាលួចទេបងប្អូនអញ្ចឹងគេឈប់បូមដល់អាប្រេងហ្នឹងវាអត់មានវាអត់មានវាចំណាញ់លក់ដល់វាខាតលក់វាខាតប្រហែលអាម្ចាស់ក្រុមហ៊ុនហ្នឹងវាឈប់បូមដល់វាបានតែមួយកប៉ាល់ហ្នឹងវាយកថ្លៃរួចរបស់វាទៅវាយកទៅឲ្យចោលគេថាលួចអញ្ចឹងបានអត់មានតំណស្រ ாய் លោមដល់ឥឡូវនោះបងប្អូនអញ្ចឹងមកថាប្រេងនៅស្រុកយើងវាមានដែរប៉ុន្តែតិចតួចណាស់យើងបូមទៅស្អីវាគ្មានចំណាញ់ទេវាខ្វះខាតណាបូមប្រើប្រព័ន្ធយើងអត់មានទាំងអារោងចក្រស្លប្រេងហ្មងយើងបូមមកយុធនាមិនលក់ឲ្យថៃវិញដែរលក់ឲ្យថៃហើយទីញាទៅទីញាបូមអាសាំងគេបូមពួកឲ្យយើងមកដដែលហ្នឹងវាគ្មានអីចំណេញទេបាទបាទហ្នឹងហើយបានយើងនិយាយថាវាកំពុងតែប្រវេប្រវាខ្វះលុយមែនតើណាបងវាមានអីលក់ហ្នឹងសំបីតែដែនសមុទ្រខ្មែររាប់ម៉ឺនគីឡូម៉ែត្រការ៉េដែលត្រូវថៃប្លន់យកទៅនឹងបច្ចុប្បន្នហ្នឹងគឺมันតវ៉ាទេថាបែរជាទទួលស្គាល់ឲ្យវារស់ស៊ី 50% ម្នាក់ហើយការហ្នឹងមូលហេតុដែលវាចង់ធ្វើរឿងហ្នឹងគឺដើម្បីតែចង់ពឹងឲ្យថៃហ្នឹងជួយទប់ស្កាត់ពលករនៅថៃហ្នឹងកុំឲ្យធ្វើបាតកម្មប្រឆាំងវាបាទវាគ្រាន់តែរឿងវាប៉ុណ្្នឹងសោះវាសុខចិត្តធ្វើឲ្យខ្មែរបាត់បង់ផលប្រយោជន៍ធំមែនតើហើយយើងឃើញពលករនៅប្រទេសថៃដែលត្រៀមធ្វើបាតកម្មប្រឆាំងហ្នឹង
คืออดมีนจบแปะปอนนั่งกันเนี่ยปั๊มช่างที่เขาสับตาชี้เพื่อจะนั่นคือเชี่ยปุ่นละครจำหน่าสกได้มันเป็นจัดแต่นั่งได้กุบกวาดมาได้นั่งในขมายมันไอ้มีนประกอบมุกบ่อไว้ยังจำชีวิตบ้านจอดอภิครุนมาไทยนั่งหอยตึกอ่านนั่งไอ้บากรอนแต่เรื่องปนนั่งคือวิศกจัดตีมุ้ยอันนี้จะการยื่นคืนมาขยมไม่ตีมุ้ยคือบากจะรอประสาทประเพียเอาไทยมาวิ่งหอยตีปีคือใจเขี้ยมันแอบแปะกระดาษแต่เลยการรอซีเด็กน้องได้สมบัติขมายมันแมนได้สมบัติไอ้ยานาตบอนซอตาไปยัยได้อย่างนั้นคือจะได้สมบัติขมายดำรงไปแบบให้แบบบูมโยเปรงหาสับเพรอยมันเนี่ยจีนลานปากกองแบบอันนั้นเวียยัยจะคือได้สมบัติขมายนะแบบแมนได้นะตบอนซอตาไปยัยไอ้แบบอันนั้นแมนเรื่องขนมไพนตีเรื่องขนมบานเรื่องหลังบางฮานจานดองไอ้บอกเรื่องไพนตีได้สมบัติขมายยังนั้นคือยังคือฉบับคือเจี๊ยตักได้สมบัติขมายยังแต่งสร้างปันแต่เวียมให้แต่ว่าบางทีเวียมมันเฮียนโยมาต่อว่าเวียมมันเลือกโยมาต่อว่าปลุกได้สมบัติอ่อนนั้นยังเวียนไอ้กระซ้ายมันได้ฉบับร้อนนะบอกแมนนี่เจ๊บ่าปันแต่เวียมมันเลือกโยมาต่อว่าเตี้ยแล้วขนมบางฮานมาซาเตี้ยอันปีได้สมบัติยืนนั้นได้คนมาได้บานโยต์เอาเซียมโยต์โรซี่ห้าสับพีโรยมาแน่นอนนี่บองยมดับมือบอกนี้บ่าขยมจังไปเจาะทักสายประตอดปรุงได้นี่คือจีสายบรรทัดได้ขมายสาธิตอรรถบางปลายในขนมชนะมาป้อนบุญร้อยเจ็ดสปีบ่าสายป้อนเรื่องนี้บ่าคือปีตำบอลเซียมเมาส์บ่าคือในขนมชนะมาป้อนบุญร้อยเจ็ดสปีก็ปันใต้บาร์ดีเย่ยังปีใส่บรรทัดปรีวิเย่ในชั้นน้ำป้อนบัวน้อยสามสับผมบุ้นคือใส่บรรทัดนี่ได้เพื่อดาวลูกปรีวิเย่นั้นจนจิตประดังนั้นบาร์ลูกปรีวิเย่นั้นคือในชั้นน้ำป้อนบัวสามบุ้นคือใส่ตักนี่ปันใต้ในปีรัฐาสมัยซาทินารถขมายลางกันแคบคือใส่บรรทัดปุ่มดันสมบัติขมายยังป้อนเรื่องนี่คือจีกใส่บรรทัดนี้คือขมายยังมีดันสมบัติลมทะเลบ่ามีดันสมบัติลมทะเลนะบ่าหายส่งไปแต่ภายในมวยจมเฮียงบอกกักกุดนั่งก่อจีในขนมตัดได้ขมายยังได้บ่าปนใต้ยืนมายืนกระเลงมือบ่าโดยกอกไว้ยังนี่บ่ากอกไว้นี่ก็ถัดขนมได้สมบัติขมายได้เลยมันดังจียวนไปกรุบกรองบัดให้ไปจมวยนั่งกอกตอนนั่งอะไรนี่บ่อะไรยังมือนี่ได้สมบัติได้ไทยเบียท่าเวียดนามนี่บ่าใบเมินกิโลเมตรกระเลงบ่าคือเนี่ยบ่าคือท่านนักนอได้ตักขมายแต่ก็หายวิวตัวแต่ดาวในชั้นนำการเปิลนั่งไอ้บ่าหายคางยูนั่งวิโยนั่งใบเมินกิโลเมตรกระไรได้บ่าเขาจะปุ๊กใจจะปอเรื่องโยเตียบ่าอามาเมินกิโลเมตรกระไรนั่งคืออันนั้นแค่ดาวหุ่นสายอุระแดนตะกบวอตสาหานั่งเต้าใบใจอันนั้นจะปีจะบุยยูนเตียบ่าอาเบียกัดโยใบเมินมากระไรหายเบียนปุ๊กว่านั่งใจจะปีจะบุยยูนบ่าอะไรเรื่องมุ่งเทียบเลยเรื่องไอ้เดลล์ผู้อัตโกรนนั่งแต่เห็นต่อวาชมวยไทยเมื่อต่อวาชมวยไทยได้ยังไงแต่ต่อวามวยยุนสันต์จำตราเลยบอกอยากปิดตัวยุนเวียนนั่งยุนไทยบ้านเวียใบใจปุ๊กกับโยใจเหนียวมาสันต์ต่อวามวยไทยได้แต่ต่อวามวยยุนสันต์คอยคนใส่เรื่องมีเรื่องไหนแต่ต่อวามวยยุนแต่ยุนเข้ามาขย้อคู่รถมาวิ่งประกันไทยวิเคราะห์ข่าวคนแซนจะบอกเรื่องนั้นคือเจ๊ใส่ปรุงแดนสมบัตินั้นในปีนั้นยวนวิบานกู้ฝากใส่ปรุงแดนสมบัติโดยชนามกายปุ่มเปิลชนามไอ้นั่งได้ยวนวิบานกู้ประตูให้คนแซนตัวสกอตนั่งปีนั้นบ่าปีนั้นให้บานจีซีมไปเชื่อหรอกก็คือจังวิ่งกู้บรรทัดใส่ปรุงแดนนั่งโดยคืนนี้วิโยแดนสมบัติในวิจังบานนั่งได้เฮ้ยประตูเมาปีนั้นข้างรัฐบาลหุ่นแสนนั่งตื้อตัวจีทรอบบานยีจมวยไทยได้ถ้าอันนั้นจีได้สมบทบอกขมายปันเต้ซีมกีราเอาจะเวียเอาเวียจะต่อว่าจมวยยุนเอาเวียจะต่อว่าจมวยยุนปีปรุงได้นั่งได้ตะกูนั่งคือเวียเธอจะตามมาไว้แต่ยุนบานกูเมานั่งจังถือบัดซึ่งจีหุ่นแสนจังบานได้สมบทนั่งตลับมาวิ่งคือหุ่นแสนเต้แต่เตรียมเตี้ยได้สมบทปียุนมาวิ่งโดยขณี
ั้งเป็นเรื่องว่าปู่อ่านต้องไปสกัดหมดโดยกีจอกบอกสกัดหมดโดยกีจอกอัดเมียนเฮียนต่อว่าตีมเตียโยดันสมบทขมายวิญญาคือไปสกัดหมดเราหดเอาหัวไงหนึ่งเอาไปมาจับตุกขาขมายยืมหนึ่งเมียนตะบอนซอเมียนตะบอนอะไรนะตามแต่ปู่เสียมีเจจะเฉลี่ยเปลี่ยนยังไงบ้างแบบนั่นไงเฮ้ยเรื่องปัญญาชีอยู่ไปนี่เมียนจำมาจากเบสประเทศไทยเก็บจำบัตรเก็บควักฮาร์ดเสร็จแต่ไงเก็บมันต้องการลุยจีนดูไปยังมาคุณคงเสร็จไงเด้อตอนมาไปยังออฟยังออฟเฟอร์เกี้ยกระทายังสกัดพอดอะไรเกี้ยกี่ยี่กี่โยต้องกี่เมริกาเงินแต่จะนั่งยังไอ้ยังต้องการเดี๋ยวรอนตรียุ่นเราไปกี่มาสกัดไม้กี่ปั้มมาเมริกาไม้ช่วยมือปจีจนกี่พองช่วยมือโปรดกี่ไอ้ได้ไอ้กันไหนสนามเนาไอ้การกรรมเสร็จไอ้ที่รอนเนาสอบแบบดูมาลองจุดจิตมาพองบรรดาคนมาในตอนสกไทยเป็นปึงเมตังมอมไทยออกจับไปจีจนขมายจุ่มลงไปมาหน้าไปชังรถตาบาลที่ไอ้พวกคนนี่อะไรนั่งก่อนคนน่ะบ่าเฮ้ยจำนายอายุนั่งกันจังได้เปรย์วิมาวนั่งคือยื่นเหมือนได้ขึ้นไปจีจนยุนรงในเพียบไอ้ยุนทอรรงในไปชายพ้องบรรดาตัวใบยีจุนจีจยุนรุ่นในเลือดใดขมายมีสกัดใดสกเชียงขมายมารอยดองปนนั่งกระดอยก็วิ่งเมาเวียนตายแต่หลุมลักได้ปรับได้นะถ้าเอาช่วยมือไปเชียร์จนวิพ้องเอาช่วยมือไปเชียร์จนวิพ้องไว้เคยนี้อันนั้นก็คือคณะวิจัยยองก็คือวิ่งจังหอยขยมจังผ่านผ่องได้ขณะไปได้ประซังขมายในการไปเชียร์เราเนื้อคือโรงการเพื่อบาปีอันยาทอยุนรอดไงบอกขยมเฉลี่ยโจราจรนี้ขยมจังเลือกโยเรื่องนี้มาในเยี่ยมันแต่คือประซังขมายเราเหมยอองนั่นคือจะบานยุ้นนะเวียบานบัดบัดดันบันเช่นเป็นเชียบบัดมันเอาโลกนั้นกุ้งไงบาจำนวนวัดต่างอ้อมร้อยสายสบายวัดคือตะบานยวนห้ามมันเอาโลกโจลมูลหายโดยสารแต่โลกนั้นบานรุมลักอัมพีประวัติโลกออกงานเซินคุยได้เชียวแร่บล็อกขมายบ่านั่งให้บองยังเป็นยังชอบบ่าเพื่อยังเคยเพื่อตรงเบอร์ทับที่บอกวีคือวีเฮียนเจนสิกเลยปากกาแรงจะตัวสกอลเพจจะซองแต่เลยเป็นคนจะมองนั่งหอยมันตรงมาพนังแต่เลยคือเรื่องมือเทียบโดยจะจับสัตว์โลกออกบนน้องไงเฮ้ยต้องจนสิบลมันเนี้ยนะนั่งพายจีเปียป้อนนั่งเรื่องนั่งได้ยังเคยจะออกโอนยังก็ดับพบสายไปยังนั่งคนได้นั่นไงเรื่องปัญหาขมายกรอมของคนเคยเนี่ยปัญหาขมายกรอมคนขมายกระดาลยังเรื่องข้อเคลมประมาณในบางคนบางยังปริทิพย์เมื่อแต่ว่าประเทศต่างปีนั้นคือดักนอมในรถทาวาลมวยบับตะมวยในบางคนยังมวยบับป่าแบบนี้ก่อนนะชิมุนะดักนอมข้อเคลมปรามวยกุมนี้มวยสไลปัตตาสไลก็วิสาวิกุมนี้ก่อนบ่อยย้อนเวียเทย์จังวิตราว่าเปิดโปรไปคลายขมายกรอมเงือกเตรียมเตี๋ยตะใบตะลอมมาเว้ยมันได้ยังขมายโดยขณีเนี่ยขมายขณีไอ้เนี่ยใบจีกราบบอกกราบปู่ยังเนี่ยได้ไปยืดตับตายคลายยังตะดำอำนาจปู่เวียได้แค่เนี้ยบอกจะตกขมายยังเชื่อสตรูตบ่าจังบ่าจังจมวันนิกยมก็จังจะรวมได้บองไปปู่ยวนเวียตายแต่จมอวิเวตาเวียเตรียมตีเอาขมายจีบเซ็กเวียเตรียมเตียตังเอตังโกนแตงคนมาได้แตงคนใส่เอาโยชัดตกดักมือแต่เลยจนจีดเวียหายเนปีได้ปัญหาจนจีดขมายยืนขมายกล่าวยืนและขนมตักใดขมายกล่าวดำตักใดกำลังระบักลวนตะบานอนยาทอยุนเพื่อตุกบุกมาในยอดไงนี่ปุ๊บวิมันเห็นใส่เนปีได้ขมายกล่าวบานต่อว่าตามบันไดสังคมมันมีการชื่อช้าวิธานึกคือชี้ด้านสมัติกิจระบบปฏิยุนยังวิ่งมันไอลูกไดโจตะขนมกิจการปฏิยุนบานเลยเจ้ายุนเมาหามเมาสนมโปขมายนะนั่งวิ่งจิการลูกไดหรือมวยก่อนอย่างน่ะข้อปัญญาเหมือนอย่างที่เขียนจังชาวท่าบอสซึ่งจีวิ่งไม่ดังนอนแบบเย็นจัดแบกดวงจิตขมายวิ่งมันจำไปแต่ลูกไดจะมวยยุนเลยบ่วิ่งเห็นทั่วบ้านประซองขมายได้จนจิตดำได้จนจิตดำจนจิตขมายยืงในขนมตะไคร้นั่นนะบ่ายืงจีมเมย์นองขมายยืงเหมือนจำใบแต่ทั่วใบวิ่งที่คือประกาศบัดตุ่มเลนวิ่งลุกเอาเล่นเอาตุ่มเลนวิ่งโจมาขนมประเทศยืงบ่าคือเล่นเอาบินตุ่มเลนยวนจราจรโจในขนมประเทศขมายให้คลายไอ้ตาขมายยืงบินตุ่มเลนไอ้คลายแต่ดักโยตลุกในประเทศยวนเขียมสู่บ่าสลียืงประกาศใบนั่นนะให้คลายถ้าบินประกาศทั้งเอาตุ่มเลนขมายโจตาขมายยืงรอไงเพื่อไว้คลายบ้านตุ่มเลนไอ้คลายโยตลุกเอายวนนะบ่ายมจังส่วนจังให้ตุ่มเลนแต่ขมายโยตลุกเอายวนนั่นนะตาตุ่มเลนจะอ่อนนั่นนะโอเคหอบบ่ามีนตาตุ่มเลนนั่นนะไอ้
มันลุกไอ้ขมายขนมสตรอเบอรี่เนี่ยมันล้อได้ไอ้บ่ามันล้อได้บัดเลยเอาจมลิงยูนโจนเขาโยจมลิงได้ทำมงได้ยูนไปติงยงมันลุกไอ้ขมายไปเนี่ยอันนั้นมันล้อได้หรือมวยกับอย่างไม่เฮอร์รี่มวยเจ็ดคือตระบันดิ้งพูดยูนได้รู้ในโคชบับต้องเอาในตามตำบลบังตะเลซาบในบังตะเลเมกงเลยต้องเอาแต่เพียงโคชบับบ่าคือแต่ดิ้งไปเจนต้องเอาไปติงขมายสู้มืออันนั้นต้องเชื่อจำนาการในขนมประเทศยืนได้ยืนฟื้นในขนมประเทศยืนแต่ยืนอันวัดฉบับขนมประเทศยืนแต่ยืนอัดบ้านแต่ลูกหลานติดกาติดขนมบ่อเบียนนะแต่ยืนมีนกำลังนั่งให้แต่ยืนไอ้กลุ่มเรียมยวนเอาเวียกรุบขมายกล่าวบ้านฝนใต้คนใต้คนมาได้เวียนเหมือนเพื่อแบบเวียนเหมือนเพื่อก่อนนักยมเมื่อเคยแต่ยืนมีนกำลังยืนมีนสลักอัดในขนมใดขมายยืนก็คือประจังกลุ่มเรียมอายุนกรุบรถประชีพรถขมายกล่าวประซองขมายกล่าวไหมนะบ่าคือยูนเวียเฮียนในบัตรสัญญาเวียเฮียนคือเวียหนึ่งแต่ตัวกาขาดบางคลังไปยังตรังจมันยังปันใต้ยึดใจคือเวียอัดคือดาวเวียรสชาติคู่ขมาไอเวียนั่นคือสัตว์แต่ทายยูนดอกสไลด์ได้บ่าแล้วเลยเรื่องปัญหานั่นคือเรื่องหล่อเรื่องทับเต้าเข็มก็โจรมติดกันบอกโอนปัญหาเนี่ยให้ได้ยังเมื่อเคยทายยังแบบยึดทับใจไม่ตู้เต้าเมื่อเคยเหมือนนั้นเหมือนนั้นแบบยึดทับใจเมื่อเคยทายนั่นให้จิตใจรักอยองยวนเพราะนั้นมันทาคนใส่กระนาบแบบยืนจนเกียร์ยองยวนยึดเนี่ยนาแบบทามันยองยวนปวดนั่งคุกบาลคุกบาลเลยตะเลาไปคุกบาลเลยเป็นงงนั่นแต่ทาปวดคนใส่มันยองยวนยึดยึดก็เมื่อประเทศมหาอำนาจประเทศโดยรอบคางอ่ะมันเลยกี่จ้องด่าต้นตะกำประเทศนามุ้ยคือกี่บัตรเสร็จตะกี้ยังไงโดยยูนนะที่นับไปได้บินเลิกต่อเปลี่ยนเปลี่ยนมาประเทศกัมพูชียังกับพิจารณาสนามจัดตัวสวัสดิ์80จนบุตรดอกเก่าสมมันเคยอันตรายเช็ดกีบกุมนี้เบียดดักบดเซตตะไคร้เบียดอดเอาเบียดเฟอร์ไปต้องเอาเบียดโดยซาแต่เซตตะไคร้เบียดนั้นบานในส่งจัดดอกเองบอกผมว่าสั้นโดยอย่าเล่านะว่าสั้นที่อันตรายเช็ดเหมือนบดเซตตะไคร้เบียดเอาเบียดมุกจมูกโรซิจุนโดเหมือนวดเหมือนไอ้ท่าบิกาไอ้ครุกร้อนนะบอกผมสมานแต่ยูนกระดอกเช่นมีสกมาเอ็มร้อยสกไงนี่นะยูนครุกร้อนเป็นทั้งไงนะน้องปฏิกรรมเชียร์ยังหรือขมิ้นได้โดยซาตาบานอันตรายเช็ดดักกุมนี้เซตตะไคร้เบียดบานบางจีนการจ่อจ่าสันติสัญญาภายในตลาดเอายังมีนักปฏิบัติไต่หนึ่งหม้อปัจจัยยังในเยจ่อในเยล่างในตลาดคือปะปอลเดลเมนดักนอมเนี่ยอยู่ใบไม้นั่งมีจังไรบางมีจังไรโดยสารจะบานอำนาจเป็นยศเจ็ดปกโกลได้ได้บางยังในยังทีมที่บานอำนาจปีใดเจ้าพร้อมน้อยนะปกโกลเดาเจ้าไว้เนี่ยมองบนไรนั่งบานได้ยังยิ่งกูสไลด์นั่นจะเรื่องบุ่ยได้ข้อโชว์มองปัจจุบันไม่ต้องนอกไม้บอกพวกช่างส้มหลับลึกปิดประเทศกัมพูชียังกับประเทศหลงบอกครูนใจปิดยวนไม่ตำหนักการตำหนักการที่มุ้ยคือจุดนอนรังเราไปยึดบ้านไอ้กี่เฮ้ยยังอเมริกามานานกุมยวนนานกุมนานที่แต่ยังไอ้ครีปิดถึงยังมีสักทั่วไอ้บ้านเอาไปบ้านทั้งอ้อปัจจัยยังมาไปเรื่องครูนโยบายไม่ต้องนอนยังหลงเงี้ยตึกเปียปอนแต่มวยป่วยยวนกุมนี่คือสังเคราะห์ยึดบางได้ไอ้จูนโจมาปิ้งสกมาตามพรมประตูแดนไอ้เชียนโยตักได้ขมาตั้งแต่วัยยูนบูตั้งวัยอเมริกันหายไปยูนโจมาปิ้งสกบอสไลมันรู้คนไอ้รู้เจงมีการประเทศตั้งเด็กตั้งไอ้กบสานเธอมันดังโดยอเมริกันแล้วจะเราให้บางจิกเกทเฟจิกาผมบัดบ่ผมไปบินานการแล้วโดยสารระบบโลกลมนอนระบบบ้านผมได้ยูนซาจะทำไมลองเทียบยังหลงต่อยุ่นมาซาเตียบบอกคนให้เสียนุตลอดมาวิ่งเตรียมตีอาบีเจรับโจลประกาศไม่กอมโยยุ่นโจมาไว้ลมนองมาซาเตียอันนั้นเลิกที่ปีบอกคนนะเลิกที่ไม่จะนองการไปยังดาบยังหลงต่อบ้านให้ยังไม่ต้องไปไปตลาดให้แต่เลิกไอ้คนใส่ต้องมีอำนาจและพร้อมอำนาจตามต่อเตียเรื่องนั้นคือบอกคนจับไปปะคือทำไมยังหลงต่อบ้านไม่ซาหอยนานเนี่ยพวกเราไอ้พวกยุบมีน้ำนายกันเลยครุกรุงตึกเด็กมาอย่างต่อแล้วคือไรซะมันแน่นมาพวกคนโยนแล้วยังจังยิ่งคลางคลางไปใครอ่ะมีเนี่ยคลางกันแล้วคอมโตรอ่ะเนี่ยนะมีเนี่ยนาคอมโตรที่บ้องชื่อที่ยมเอาไว้แต่ยังแต่ยังวิจิกาปุ๊บไปยังเอาไม่ได้ไว้นี่ได้ป่ะนั่นไงอันนั้นยังไงยึดบอกรอยเรื่องประวัติศาสตร์ติดบางคนยังสอบได้ยังกำฮอกใบตัวกือลีประเทศจีนยังบ่าประเทศจีนยังตรอลีบ่าสมจียังนู้ตัวสกอร์ยังนู้ควบคุมโลกศาสนาของมกุฎนอลไว้ประเทศยุนเจงบัดอเมริกันนู้ไปรอยขนองอ่ะ
อเมริกาเต็มดอกเจนเนี่ยนับไปแต่ขึ้นมาเยอะครั้งเคยยังรวมเพียงแต่มวยเนี่ยนับไปประชังยูนอเมริกาเกี่ยวดอกเจนยังคิดช่วยยังหล่อดอกโจ๊กเจนปันได้โดยสารตามเวลาตั้งเบอร์มรุกบอสเตยช่วยยูนนั่งตาปากกาเอาไปจนจูปรีปากกาในเขาหมอบไว้ดังนั้นบานอเมริกาก็ถามว่าปวดในสังกรมรู้ใจสังกรมรู้ใจจังช่วยก็จะช่วยกันได้บ้างได้อะไรปัญหาอมตะยึดกิจจ์ช่วยคือเหมือนเทมจังช่วยยึดกันกิช่วยยึดมันได้กิช่วยยึดมันรู้สังกูยึดต้องรู้กันนะมันเรื่องโดยเปียกมาอย่างกันท่าตีบางคนทรมดาวดับได้ดับนกบนเวลาเอ็มจ้องหลังเลยเพศาตีนั่งเหมือนขมายเลยตีนั่งคืออาจจะกดลวงนะไงขมายยึดดอกเตอร์นั่งบ่าขมายยึดคือกี่เปล่าคือจ้าขมายยึดกอดเมียนเปียกมวยคือเปียกอาจจะลวงบ่าอาจมกูดลวงนั่นคือจังยังได้อาจมกูดนั่นเวียมีนฐานะมีนตัวหนึ่งที่วิจิตรลวงบ่าอันนั้นเองบ่าเรื่องนั้นบ่าบางเป็นทำไมยังจ้ากอดมีนเปียนั่งบ่ากอดปลาเปียนั่งดอกชาแต่วิจิตรจังบ่าเคยได้ใช่ไหมคือละยังพูดจังให้บ้านที่มาลุ้นมาแล้วแล้วนี่มองมองตายังมีนสักคำตายังดอกบานจะเลิกตีบุญทีเดียวแล้วกี่เขาดับปิ้งทั้งในก็โดนนั่นมองมองยังส่งได้แต่โจเชื่อจังโจก็ยังโจมพูดมองว่านั่นไงแต่เลยในเรื่องประวัติศาสตร์บางคนเลิกติดเป็นดังเจ้านำไปรบเลิกไอ้บางคนเนี่ยต่อยพลิกมาหมดพลิกเธอไอ้บ้องพันกาได้วิจังกรุบกรองยืนนั่นคือไปนั่นคือไปยออากงเขมรอายุประมวลดับชนะใบลางสาวรีนั่นเองแบบคือเวียตื่อในกี้ตื่อพรมตื่อเจี๊ยบรังรุ่งบรังท่านี่แล้วไปเอาใส่ยูนแต่ได้กบายปรังนั่งเตอร์ปรังแต่งตังสลายนั่งเตอร์ไอ้ปรังกับวิมเซอร์ควอลนะไปถือเลือกลังตำไหนเนี่ยเขาเจริญเลือกประตูเตอร์ผมมวยดับชนะมาอยู่ผมมวยดับชนะเจสไอวีเอาลังกรองรีนั่งบ่าโดยยังหัวไงน้องเพื่อนถวายกุมากุ้งขึ้นตอนชูปลายปีเลือกกบานั่งบ่าน้องเพื่อนถวายกุ้งเวียเนี่ยคลาสเจนมารอเรื่องยมเจยมธาตือไอ้กี้จะไหนวีทายืนนั่งสิกิบาร์เซนจีวีทัวเข้าเอาวีตัวบาปกรรมตัววีเตอร์ยืนจำไปตัววายวีไทยไม่ยิ่งทายชกุดได้จังมันจังหัวไงนั่งยืนบัดเจนมันยีมันบัดเจนมาอันนี้ได้ตุกไอคนใส่ตัวกัมเปียได้ตุกไอคนมาได้ตัวกัมเปียได้ยืนบัดคำต่อว่าบัดคำหรือยีบัดตัวคำไอ้ที่เอาวีตัวกัมเปียพวกวีนั่งเตอร์นะยืนนั่งสกีนเตอร์อันนั้นคือเหมือนดื้อได้นักข่าวเยอะนั่งไอ้บ่องปนใจกอดตื่นงุบงงเลยจมูกนั่งขมิ้นตอนชุบเลยพี่กบาลนั่งเอาขมิ้นมาปนนั่งเบาบานวิธาสมัยมันตื่นวิ่งเหมือนตอนมีนปอหรือมีนไอ้ใจสับสายตุลุ่มตุลีงี้นั่งใจเบาปรังเลือกไหลเลือกไอ้เกี้ยเลือกขมิ้นอยู่ผมบุญดับชนะมาเยอะทวายกุ้มปนมาตอนสมัยนี้เฮ้ยนะมาวิ่งในจังทีนะแบบปวดนี่มาปีอัพโยปีสถานพิบประเทศกัมพูชายังมีชุมตาสไลประหุปะได้มีชุมตาจีประเทศตะไบได้ต้นตาปกรณ์ดักน้องที่กรมดิเอาไว้ดักชมบันอ่านไอ้กระซ่ามีสัมเนียงเขียนนั่งปัญหาการควบคุมศาสนาบอกมาเนี่ยเวียดโดยตัวอาจารย์กรมนี่ฮะนั่งเกาะอยู่นั่งคือกามาพิบาลรถาบาลนั่งคือควบคุมศาสนาต่างๆนั่งโดยจันกันนั่งจันศาสนาแก่ศาสนาสาวลินเนี่ยนั่งก็มีอาการมาไปบ้างก็บอกบุกกระโจมศาสนาในตอนเมียนนาหินเงือกโชว์หินเมียนอิสราเอลผิดประกอบเธอศาสนาโดยไอกรีด้วยอายุไม่ใช่ไหนอายุไม่กระโจมแล้วอายุไม่กระโจมดอกไม้กรอมโลกประซองทำไมยังดอกไม้กรอมนั่งก็อายุไม่กระโจมซองเลยซองเต็มแบบหรือซองเต็มหอยทำไมยังกำลังก็จังได้หายได้บางเกี่ยมเมียนสมบัติซองไอเดลเติมนั่งบักบอมชีวิตเติมทำไมได้ขมิ้นเจ็ดดังชอลเลยซะควายจีสัมได้ซ้อมกระโปรงก็หอยหามโลกต่างก็มันน้อยทวนโยบายมันอ้อยเจงปาตกรรมอ้อยเอคีบกับน็อตโลกต่างก็อ้อยโลกเจ็ดพักซาเจมินไซดัมเบโรจับจำได้กับห้องของอ้อยโลกมันเจงมอต่อว่าเรื่องประเทศจีนเรื่องศาสนาอย่างไงไงอ้อยเจ็ดก็ตัดดาวสุดทอดบัดบาดทักซีสบายแต่นั่งวิทย์ตัวไปคุยศาสนาเราบอกแล้วนั่งจึงนักมันถามบันทายยังมันอายดอสไลรู้ใจบ่มีจุดจนขมายยังนู้ดแต่สมงอมรวมตัวตัวโอเคทุกบาปโอเคจิตจวนยังมาต่อเทียบคือยังไทยนำมวยยังมาบังบ่บนสมัยนี้ฮะยังเมื่อเคยง่ายไปเด็กมาบัดนี้มาบังสไลเพียบยังกำแต่ตุยเต้าไอ้อมีได้
ส้มไปแต่ยืนยุ่นกินยับดักพวกได้บางคนก็ต้องมีสไลด์พิมพ์มาหน้าตีบ่ะยมจำตาปีจนอนบองสิกิบองวังเดอร์กว่าเนรู้ฮะว่ะคือกว่าทัวร์กับพลายในยีตราบตามาจนจิตยูนั่นคือตัวบางการความตัวก็หลบใบเหมือนแต่นั้นปัญญาจิกาเศร้าสลายก็สลับโดยซาแต่จังยุทลายมั้งบ่าวางเดินนั้งบ่าจิโก้หนบบ่เลวดันเลยจะล้อมนั่นจังยุทลายมั้งใบเด็กเขียวมาดังตะปีละจำนวนนั้งวางเดินงอบนั้งยังบ่าจบในสกมัยเฮ้ยเนี่ยสกมัยกี่ยี่กับตั้งเมนเนี่ยโดยซาปุยนกลมปุยจจอมมาไว้เดี๋ยวปุยจบใบวางเดินใบเนี่ยต่อคุยทลายหัวใจอ๋อวิลุยใบเฮ้ยกินเล็บบ่อมีนั้งมาไม่ชื่อเราดอนสลับเด้อบ่าโอ้ยังบัดดังปวดมีดังในปัญไทบัดเรื่องเรื่องมวยกัวชูจับบ่เฮ้ยบ่งใบดังปีดังนะปุ่วเวียนประตอปีออปีกอดดังเตะคืออัดเมนนาเฮียนเล่นกับพลายเนี่ยยีตรับตามเพียซาสมเลงยูนังที่ดาวเวียปลาปลาไรท่านังจีการอาจีการประมาทมาเงี้ยกี้ประมาทบ่งบ่งไอ้มาเส้นจีนังจีการประมาทมาเงี้ยบ่อยมืออันดับใบได้คืออย่าง stand up comedyปวดได้เวียล้างหรือเย่กับพลายเนี่ยเลยฉาดมาเหมือนเนี้ยเวียนเพื่อสลับสลิงครุบจนจีดต่างอ๋อมาหรือเย่จีละกันนะจันหรือเย่อังเล่พองเย่ละกันนะอินเดียนเย่อังเล่พองเย่ละกันนะยุนเย่อังเล่พองให้ตัวบางกาความโตปิ้งตัวเต็มประเทศอัตเมียนนาเกตเตอร์โรเรืองเจ้าประกันท่าอันนั้นจีการเรื่องอาบุษาที่มาปุ๊บอันนี้วิคือจีการเลือกโยมาโยเรื่องปุ๊บมาหรือเย่เล่ให้เจอป่าช่วยเตอร์จีละกันนะกับพลายเป็นแต่มันแม้บ้านสมได้แต่เมื่อเงยจนจีนั้นก็แต่ยิงยกอับเปียเล่นกับพลายนั้นเติบปองอับเมื่อเงยเมื่อเท่าแต่เลยจนจีนั้นเติบเวียจีเรื่องได้เพื่อเอาเมียนกาปลอดกรรมปัญญาได้ไปได้หนียี่ก็เลยอาสมเลยยิงหนียี่เหมือนชาวบ้านนั้นยกได้เพื่อจีการหนียี่กับพลายที่เป็นเหมือนจับตุ๊กตาจีการเมื่อเงยหรืออะไรปัญญาปุ๋วเวียบอกว่าเวียจีรอท่าบ้านกันเจ้าเกี้ยคือเวียบ้านห้ามมันเอาขมายยิงนั้นเลยเมียนดารากับพลายนะเฮียหนียี่แบบนั้นให้ยิงเมื่อเมียนดารากับพลายชาวนั้นยี่ตับตามจนจีจามก็เธอเลยเวียแหละกันจามจังเตอร์หลังไอ้นะไอ้จังเตอร์มันเจ็งมันไม่จำมันเจ็งมาปฏิกรรมท่าทำไมเมื่อกี้ประมาณพุทธศาสนาเนี่ยอันนั้นคือสำเร็จจุดเชียนมวยมารุนเอาประเทศมวยคือจะเพื่อกับไล่เลยยังไงโดยทำไมยังในยีองเลนอะไรนั่นก็ทำประโยชน์มากับไล่เลยได้ยังยีอัตราอักเสบยังวิอัตราตั้งเต้าแต่ยังธรรมดาที่นั่นก็ยังได้คลาสนั้นยังก็เธอตราบตามยังยีคลาสยังขังได้ยังก็ตลอดขังได้ว่ามาเวทเธอตามตับยมเจติสาองค์เลยมาตาต้องเชื่อเรื่องทอมตาเรื่องทอมตาที่บอกให้ปุ่นนั้นยมโดยสารยื่นเวียนแม่เชื่อมันดึงแต่โจจัดนี่โดยเบี้ยเป็นนาเวียปังอับยื่นการนั้นยมตึกมันเลยมาดอลามริตโบนะยื่นยีเตอร์เวียดำบาลเชื่อเวียเธอรับตามยื่นพองไอพองตึกไอเวทาประบาดสลับอ่ะประบาดสลับยมยีให้ยังเตะยมก็ได้ทายเวียวิ่งได้เนื้อมุกกี้ต่างอ่างต่างเมย์ต่างไอ้ต่างน้องต่างไอ้ยมทำแม่นี่มาปีหายมันจะอ่องเลยบาดไอ้มันสลับอันบานว่ากี่เศร้าโผล่ไม่เคยเกี่ยวมัดนั่งว่าไม่เคยเกี่ยวมัดนั่งเกี่ยวโผล่ปิ้งไกลถือกาเกี่ยวนอนเป็นเศร้าจะไปเลยเนี่ยก็ไม่แต่ขังจับรอมเรื่องไอ้ยึดทายกี่ยังกี่ขังกินเขาเตะบ่าแล้วเชื่อมเคยเนี่ยคอมเมนต์บางคนยังหล่อๆที่จะได้จ่องอ่านบางอ่านถ้าเจออย่าบางเชื่อมอ่านนะคอมเมนต์ตาบัดบอกมันก็เสียอยู่ให้มวยนักเชื่อมก็ช่วยจัดได้บ่าภาษาจู่ก็ถามบ่าทำไมยังมันช่วยคนไหนเจ๊มีชีวิตสักนะช่วยยังมันเตะบ่าพอเมื่อเจ็ดชั่วโมงยิ้มจังเลยยิ้มทิ้งตรงตรงนั้นเนี่ยตั้งปีก็ซาเนี่ยตั้งปีบ่าเอาคนให้ชีริปบอกมันมาก็ทานเนี่ยยีหนึ่งดังหนึ่งอันนั้นจบดังเท่าไอ้เกือนั่งโอเคเพราะเมียนเขามันน้ำมือเจอกระเท่ายึดดักไอ้คลังต้องกำไรเนาะกำไรหุ้นนะมากำไรหุ้นบ่าเจ๊เขียนจอมเยธาเหมือนเมียนจะพูดอยู่คลายเต้นเป็ดดันยืงเนี่ยเย่ปะปอลดักคลังไปตัวเราทักทำนอนยืงคือเกมมันน้อยปะปอลแต่มาซับเด็กเป็ดยืงดักคลังคลังเต้าเวียปัญหาเก็บช่วงผู้ยืมเต้าเนี่ยนโยบายช่องบ้านเนี่ยยืมปรับนะช่องมันแค่นโยบายเนี่ยเต้ช่องก็เนี่ยยืมตามรายสังคมได้เก็บช่วงยืมเต้าเนี่ยนโยบายให้กิจการยืมกองเจ้านโยบายกิจการเนี่ยนโยบายพิจิตรยืมจังนะเก็บกิจการบ้านเนี่ยเราต้องตรงกันหมดอันนี้คือโดยสารเราทำในขณะยืมกี่ยืมหมดปะปอละช่อง
ยมเยตเบอร์ทั้งไงนามวยขยมบานแต่กันตัวหนึ่งตีขนมมีนสัตว์ในขนมกาถือกากายปลายฉบับปะทั้งไงตีมวยในขยมโจออกฟิกโจถือกาตะบุกขยมนั่งถือกากายปลายส่งถือวิสาวตนาการรถทอมเลยกายปลายเรื่องฉบับห้ามมันเอาในเยปักปอสไลค์ยังไงคือเถอห้ามมองบาร์สันจีจังเลยซาตุกฉบับนั่งเถอดอกขมายเถอดอกเถอดอกอากาไอ้กี้ปฏิขมายดักนอนตามระเบียบเชียร์ตะไบเสรีไอ้กี้เมียนสัตว์มนุษย์เมียนสัตว์ไอ้นั่นดอกอ่านังเจนเตอร์มาสั่งยึดจังเลยซาตุกฉบับหนึ่งมาปุยปุยยึดยึดยึดฉบับเลยซาสัตว์มนุษย์เชียร์พระครูครูเมียนการเย่เป็นเจนมาติขนมกาลิกุนให้เราไว้บานเชียร์มนุษย์มาแล้วเจอบานยึดช่วยฉบับดับใบกาเปียมนุษย์มาแล้วไอ้จังมันอ่านเย่บานมันอ่านอริกุนบานอันนั่งให้ได้ช่วยเอามนุษย์ที่เป็นการแตกกระต่ายกระต่ายเถื่อนดันนั่งเป็นการแตกกระต่ายกระต่ายมาสั่งยึดเมียนสัตว์กาปีไปชี้ประวัติไอ้เยริคุนสไลบานคือสไลนั่งบ้องนั่งคอมเทอร์ลอคือคอมคือได้ที่จมรอยสไลนั่งคลาดไปชี้ประวัติให้คอมเทอร์ลอให้คอมโจรมเรื่องในขนมสังคมปิดปลุกประคายสไลคือซีเจนมาปีไปชี้เรื่อยสไลรอไงนั่งเมียนดำไลไอเคมซัวบ้องปนออกเนี่ยแต่สไลรอไงนั่งบานเทอร์ลอไว้ดำใบพรไปยาวเกียร์กลายแต่ปิดเด็กซีประคายได้บานมาปีกาบ้องปนระบบชี้ประวัติเมียนในแต่สไลนั่งจะบานเรียจึงจำบารีจริงจำไม่ห้ามมันเอาอยู่เรื่อยๆนี่เยริคนเตี้ยเนื้อเป้ได้ครูไอ้แต่ฝึกเงี้ยจะตัวสกอตออกงานแต่ปีต่อปีนั่นแหละออกงานต้องไปเจนมาเบาเลยไปเจี๊ยบรอดยุ่มเป็นภูมิเป็นสองสุธาตาวิมีนเจนหมดมาเลยบ่าบ่าขย่มสำหรับขย่มขย่มอัดเมียนกากรุบเตะบ่าผู้อัดเมียนพัดดอตำไลอัดบานเคยมีนฟื้นกิจการตำไลเอาไว้มวยสำหรับไปเจี๊ยบรอดหรือกับไปเจี๊ยบเต้คือกลายตายปีจำแต่ประทับตราเอาปุจุนประกาศไอ้กีแต่งตังออกงาขอชบับแต่งตังไอ้ดังตามตะกี้นักเคยยังไงดีเหมือนพอดังไงคือโดยซาแต่การแต่งตังยังไงได้ถวายพิจิตรรอดนั่งรองตะพเนจะรองตุกวิตเนียบ่ดังไงบอกหมดม้านกระทาประกอบวิ่งคือหมอเมื่อสมัยแต่งดอกหมอเมื่อสมัยโดยสัปดาห์นี้ว่าจะบอกหมดม้านเมื่อจะปลุกยอมไปเนี่ยขย่มเทวีไปเชียมเตะหรือก็อดีจนบอกน่าประจมหอคือตายังประตูตกระบอบริจยมเตี้ยเตะหรือก็ยังเตาเมียนซาเทียนน่ะรอดยังไปเชียจนสบายไปเลยโดยเนื้อประเทศนั้นเอ็กซ์ปายเนี่ยทำไมสไปนิชเนี่ยสไปนิชทำไมเนี่ยแกอดีจนแกบอกน่าตาจอมบางระบอบสลายเนื้อเมียนสลายต่อเตี้ยเตะหรือก็จอมไอออสลายบางทีจนแกบอกสมัยจะออกสมัยจะออกบอกคือตอนนั้นจบไปตอนท้ายบ้านซึ่งมุ่ยเตียนบอกบ้านซึ่งเจอบางทีจนบอกทำเมียนสมัยบ้านซึ่งบอกทำเมียนสมัยก็ยังมาปัญหานะปัญหาเยอะจะบอกสมัยได้สมัยนาได้บอกเชื่อคือเราดอกเฉยอ่ะยังตกแต่สมัยนาได้เจอเวรักษาได้จิตปุ้งปงสมัยได้ชนะเชื่อตามคำดังนะปุ้งตะโกทางออกดวงตะโกซีสวัสดิ์คือสัตว์เนี่ยชนะเชื่อเปิดประกอบบอกคือบุตะโกเกี่ยวจอกหยอกไหมยกโดยท้ายสมัยออกดวงคือไทยจับดับกบโยเทิกบาปสอบแบบอย่างคือก็เราตัดต่อสู้เราไปตีตัดในตลอดไปนะโดยซีสวัสดิ์ก่อนจังนะสกจัดสลับคล้วนคือมันบอกบอลตัดในจอเลยต้นแต่ในโรดอมเนี่ยคือมันยีโรดอมจะนอนมันนั่งโรดอมจะนอนเขาเนี่ยคือบอกว่าเรื่องมาเยอะเลยแบบนะทำไมบองปลัวบางยังยีเต้สไลค์ยังไอ้แต่ซาทำไรบ้านจะปลัวสไลค์อ่อนหน้าได้เมียนคนแบบนั้นจังการช่วยปฏิกิริยาช่วยเชียร์ยังอัดปัดใส่ได้ครับบางจังบางยังนี่ที่แบบประธานนี่ที่ประธานบัญชาการตรวจเมียนระบอบสไลค์ก็เมียนได้ปัญใจบะบะยีเต้บะสังเกตสไลค์รอทั้งไงนี่คืออัดเมียนปุยปงวงจะโกประต่อเต้คือบัญชาการวงสไลด์ปุ้ยสไลด์ทำไมเราอีกเลยปัญไตห้ามย่ออ่ะมวยจังทวีสไลด์คอร์ดห้ามไรขาดเลยติดต่อย่ออ่ะมวยเยอะมาบุกเชียงไม่ลำนาญี่สไลด์สับไงโย่ติดชูเชียงเดียนเองมึงจบใส่สไลด์ยอดมั้ยจบไว้บ้องมือเรื่องมุกเสียงได้แต่แต่รถดอมนั่นก็มันปุ้ยสไลด์เลยโอ้บัตรเซนเซียมันนั่งนั่งไปให้มันบัตรโกนโกนเกย์นั่งไงวะมุกเสียงเคลียโจโดยเคลียโจจัดสลับปะโดยเคลียนั่งกัดหัวเคลียนั่งไงได้มาโพสต์แล้วเชื่ออะไรนั่งติดเจ้าว่ะก็มาโจมเจ้าไปว่ะยังก็ต้องไปหาคนติดว่ะยังจำมาบางคนมาจะนอนมาโรยน้ำตลอดมันเนี้ยไม่ดักนอนแบบยังก้าวแต่สาได้เห็นแล้วมองนำไปกาปีติดคือยังกระลมโดนให้นั่งตรงมาโรดอมสรีมาตะนั่งมอง
ซีสบัตซีสริมตะหนึ่งซีสบัตสริมตะซีสบัตสริมตะสมจัดดักควรจะเรียกสมัยดับไปจองบานาระบอสาเทียนรถบ่าโอนบ่าคือออกกำมันริบมันลังซอยริตีนั่นนะนั่นเลยจำเป็นวิดีโอนี้ได้ละฟองฟอตังเกียสเพียเดลปีทั้งไงมนต์นะฮดมันได้เติบโตเต็มแล้วยังจะมีอยู่ดาสำลีสำคัญปีใบนาทีอยู่มาแต่เพิ่มวิดีโอวิชาด้านกลางมองเนาะมีไอ้บอกด่ามาบอกอย่าคอยบอกช่วยพิจารณาต้องออกเนี่ยมาบอกยังจริงหลานปากกองดังฉบับไหมโอ้จอบอะไรเลยยังนั่งการอะไรอ่ะแต่จังเชียร์สกรีนเนี่ยเธอจังแก่มาเลยอ๋อได้ในเคยทอมนะอะไรนั่งข้างช่องแกงมาแล้วจอยในเต้าอ๋อได้บอกเฟซบุ๊กช่องไปจังมาจากนั้นจังได้บ่าไปแชร์สกรีนไปไอ้นั่งวีดูเหี้ยวีหลานอ้วนนะต้องออกนี่ออกนี่แกงมาได้หรือจอยในเต้าแต่เลยประต่อเป็ดจ้ะบอกเมื่อคืนนี่นำนาคาประต่อจ้ะยังแกงมาได้หรือแต่ตรงนี้นั่งจอยในเต้าខ្ញុំសរសើរពីព្រះអង្គម្ចាស់ស៊ីសវត្តសិរីមន្តបន្តិចពីព្រោះគាត់សុខចិត្តលះបង់ភាពជារាជវង្សឲ្យមកចូលរួមការតស៊ូដាក់ខ្លួនជារាជសម្ញតស៊ូជាមួយនឹងលោកសេនាប្រមុខលន់នល់ដើម្បីឲ្យខ្មែរយើងនឹងទទួលបាននៅសិទ្ធិសេរីភាពហើយក្រោយទៅជាម្ចាស់ស្រុកទាំងអស់គ្នាដោយមិនគិតថាស្ដេចនឹងជាម្ចាស់ស្រុកទេក៏ប៉ុន្តែស្ដេចឪបាទស្ដេចឪនេះគឺរយៈចាំទៅគឺសុខចិត្តរក្សារាជបល្ល័ង្កតែឲ្យបាត់បង់កោះត្រល់អាហ្នឹងគឺយើងនិយាយហ្នឹងគឺជាជាការឈឺចាប់មួយដែលខ្មែរយើងបាត់បង់កោះត្រល់ខណៈពេលដែលស្ដេចអត់មានស្រែកអត់បានចេញធ្វើសេចក្តីថ្លែងការអត់មានធ្វើការកោតទោសអ្វីតរទៅសោះយើងដឹងហើយទោះបីជាហ៊ុនសែនវាគម្រាមធ្វើរដ្ឋប្រហាររដ្ឋធម្មនុញ្ញឆ្នាំ2005អីហ្នឹងបើសិនជាមិនព្រមសញ្ញាទេវារំលាយរាជបល្ល័ង្កអីហ្នឹងបើសិនជាហ៊ុនសែនគៀនធ្វើពេលហ្នឹងខ្ញុំជឿថាការបោះបោកការក្រោកឡើងទូទាំងប្រទេសនឹងកើតឡើងហើយហ៊ុនសែននឹងប្រឈមទៅនឹងការបាត់បង់អំណាចពីព្រោះប្រជាប្រិយស្ដេចរួមជាមួយនឹងអ្នកប្រជាធិបតេយ្យគណៈបពប្រឆាំងពេលហ្នឹងអាចធ្វើការរួមគ្នាជាមួយស្ដេចផងខ្ញុំជឿថាប្រជាពលរដ្ឋខ្មែរទូទាំងនគរនឹងទាញហ៊ុនសែនចេញពីលើតំណែងទម្លាក់ចេញពីកៅអីតែម្ដងហើយរក្សារាជបល្ល័ង្កបានហើយរក្សាបានកោះត្រល់ទៅទៀតគឺជាអឺបងវិស័យគាត់ទាំងមែនបាទបាទគឺបានទាំងរាជរក្សាបានទាំងរាជបល្ល័ង្ករក្សាបានទាំងកោះត្រល់ពេលហ្នឹងខ្ញុំជឿថាហ៊ុនសែនវាមិនហ៊ានលេងក្បាច់វាមិនហ៊ានលេងក្បាច់ហ្នឹងទេក៏ប៉ុន្តែអានេះវាជាការគេថាខ្មែរយើងគេថាដេកផ្សំដួលរមូលសំក្រិចមានន័យថាវាបានអាឡេះនឹងផងទៅបាទតាមពុទ្ធិចិត្តនឹងក៏មិនចង់ប្រឈមក៏មិនចង់អីប្រមាណដែរគេយកក៏យកទៅកោះត្រល់នឹងមិនសំខាន់ទេឲ្យគេយកទៅអញ្ចឹងទៅបើសិនជាកោះត្រល់នឹងសំខាន់បើសិនជាកោះត្រល់នឹងគឺចាត់ទុកជាផ្នែកមួយនៃទឹកដីរបស់ខ្លួនណាក្នុងនាមជាស្ដេចណាបាទគឺខ្ញុំចូលរួមជាមួយនឹងគណៈបពប្រឆាំងចូលរួមជាមួយនឹងប្រជាពលរដ្ឋទូទាំងប្រទេសទាញហ៊ុនសែនចេញពីតំណែងតែម្ដងអាឆ្នាំ2005ហ្នឹងស្អីគេវាមានអំណាចស្អីចង់រំលាយរាជបល្ល័ង្កតាមពើចិត្តរបស់ប្រជាពលរដ្ឋខ្មែរទូទាំងប្រទេសកងទ័ពមន្ត្រីប៉ូលីសទាំងអស់ហ្នឹងសត្វតែជាកិច្ចគេអស់មែនការជំនន់នឹងឆ្នាំ2005ហ្នឹងបាទมันអាចទេបាទมันអាចទេទៅរួមគ្នាជាមួយនឹងប្រជារាស្ត្រទាំងអស់ហើយទម្លាក់ហ៊ុនសែនចេញពីតំណែងហើយយើងរក្សាបានកោះត្រង់មូលហេតុយើងគឺមូលហេតុគឺថាយើងបានទៅចេញប្រកាសហ្មងទៅប្រកាសថាក្នុងនាមយើងជាព្រះមហាក្សត្រក្នុងនាមជាស្ដេចគឺយើងមិនអាចឲ្យយើងមិនអាចចុះហត្ថលេខាដែលធ្វើឲ្យខ្មែរបាត់បង់កោះត្រល់នឹងបាននេះបាទយើងមិនអាចទេមិនអាចឡាយពហុលេខាបាននេះបាទទោះបីជាហ៊ុនសែនចង់រំលាយរាជបល្ល័ង្កក៏ដោយហើយពេលហ្នឹងគឺអំពាវនាវឲ្យប្រជារាស្ត្របាទទៀមទាបណ្ដឹងហ៊ុនសែនចេញពីតំណែងហើយទៀមទាយកកោះត្រល់ដែលជាកម្មសិទ្ធិរបស់យើងមកវិញរឿងអីមិនហ៊ានធ្វើនៅពេលដែលហ៊ុននៅពេលដែលលោកសេនាប្រមុខលន់នល់ដឹកនាំប្រទេសមិនក៏ហ៊ានទៀមទាអំពាវនាវឲ្យប្រជាពលរដ្ឋរត់ចូលព្រៃដើម្បីយកតំណែងមកឲ្យខ្លួនបាទដើម្បីយកអំណាចមកឲ្យខ្លួនវិញហ៊ានអំពាវនាវឲ្យប្រជាពលរដ្ឋចូលព្រៃរត់ចូលព្រៃដើម្បីកសាងកេនកម្លាំងទ័ពយកមកប៉ុន្តែនៅពេលដែលហ៊ុនសែនគម្រាមរំលាយរាជបល្ល័ង្កហើយកាត់កោះត្រល់ទៅយួនបែរជាមិនហ៊ានអំពាវនាវឲ្យមានការឲ្យមានចលនាក្រោកឈរប្រឆាំងទៅនឹងរបប
มาจุนปฏิกรรมแหละน้องบ่าอันนั้นก็บันทาคือเบียซ้อมเตยมวยพ่องบ่าซ้อมเตยมวยพ่องบันเตยจริงจังบ่าเบียกาสาวสไลด์บ่าจังบางทีมันได้เอาสไลด์ดิยังยังจานตรองบ่าบ่าบ่านั่งไงอะไรล่ะคำเขียนมีแต่มวยนั่งตีบ่าauction by auction ได้ auction ที่มวยนะอดมีแต่นะเดินทลายพอนะอดมีคอคอมพิวเตอร์พองบ่าขยมเมียนมวยเตี้ยมีนพระสัญญาเมียนพระเพลิงเตียนบอมโอนยังกัดเอาอี้บ่าสัตสกามจุนยังกัดเอาอย่างนั้นนะบ่าบ่าขยมเมียนมวยเตี้ยเพลิงเตียนนิสสังกูจิตบ่านั่งไงบ่าเดี๋ยวอัดเต็มปัดเต็มอัดทอนเมียนคุมโรงไอ้ไรไอ้เต็มอัดเต็มเลยโอเคอัดเต็มบ่ายังอัดตอนเคยยังเมียนสกรรมผิดนาได้ยังเตรียมโจรมจุยอะไรนั่งยังจำมือปีจัดดอลบอชนาทอาจยังเมียนยุทธนาการอาจเมียนได้จังนะบ่าบ่าอย่าบ่าจะได้เสื้อบอกกับหลายคนบ่าโอเคเนี่ยอะไรนี่จำจังใจรุมเลยอัมปีเรื่องเนี่ยใจลอยจันติดมาจะรุมลักอัมปีเรื่องเนี่ยใจลอยจันคลาสซออ่าเอาคิมจะเทรอนไตรน้ำตอนกระดานนังเทว่ากระทรวงไอเกว่าบาสันชีบังลาสไลดังอ่ะตะกอดกันรถไตรกระทรวงเคทีวีว่าโอเคยมดาวิดโอนิสันว่าเกสัมเพียชมวยอีโนนังไงอคุณบาไรลาไรลาแคมบองไปสายมันนังกอดแกงอะไรกว่ารีบูทคอมพิวเตอร์กอดมาซาติบแบบบ่าอะไรยังคือยามบ่าบ่าภาษายังจะใช้มุ้ยทำไมมาตุกมุ้ยทำไมมาตุกตัวนี้แค่ทำไมมาตุกไปเรือตุกแต่ได้ยืนกับพวกในขาบอกโอเคพวกในโรฟิสมาเนี่ยบาดบาดบาดกูยืนชื่อมาหรือเปล่าปัญหาก็คนไหนบาดบาดไปยืนกับใจวอนทุกข์ไหมอ๋อลิมิตได้ยืนตุกตุลครั้งประจำไงประจำไงตัวตาลีรู้อยู่ว่าไหนไหนจะประดามยืนออนไลน์จะมีช้างเยอะอ๋อคือช้างมันยงยักษ์อะประมาณคนยงดังลือท่ากับใจออนไลน์ฉันคือวิอัพตั้งแต่ดูดีบ่าฉันนี่คือจีการรีบรอบระบบอินโนได้กวาดจีศิลปะกอมรูปไฮกวาดจูบปัญหาปิบัติเศรษฐกิจไฮกวาดตัวคลังเต้ตามประเทศกวาดเหมือนยังยุ่งจะตามมาไว้แต่คนอย่างนี้นั่นคือกวาดเหมือนจีเนนี่กวาดเหมือนตัวใช้ลอยเกลี่บ่าปัจจัยคือกรุ๊ปนี้เกิดดังทากรนั่งเมียนวิบัติเศรษฐกิจอย่างนักรู้ซาไปนั่งสับตาอากรมหุ่นออนไลน์นี่ไปเตะโตมากวาดมาเตะโตมากวาดเพลียมแต่มาลองอาปุจันออนไลน์อยากใช้ลุยนั่งแบบไงซึ่งตื้ออะไรในขมายไงพิมบุญแบบคือยมตะเซทนายคายตะลือกาบสายนั่นคือยงตะลือทนายคายเมาไปเรียนในขนมปฏิขมายยมอัดประเมาหนามไรตีแบบรู้จะกลับสายบ่อยยืงกูได้บ่อยยืงคือสำหรับเนี่ยในขนมปฏิตามปฏิตั้งอัคนีตุเตียงเนี่ยการปฏิตั้งอัคนีก็เป็นแต่บ่อยยืงในยามปีเมาส์และขีมสำหรับเจริญเรื่องยมเมาส์ในขนมปฏิขมายโดยสารแต่ผู้ยืงตุอัคนีจุบใบเชี่ยมในตีนากระดอยคือยืงสดแต่จังปีปฏิขมายตั้งอัคนีตีเฮ้ยเมาส์ในปฏิขมายยืงนั้นคืออัดปลายปลัวตีอัดดูเมาส์อัดดูปีบริยตีเฮ้ยบ่สันจิเมาส์ในในอเมริกันเตอร์ดูมองเตอร์เนี่ยในทางไปทางการนั่งมองเซนเตอร์ในกระดาษมองเซนเตอร์มองในทางเล็กนั่งคือเซนเตอร์คือมองข้อเคลียร์หรอมองข้อเคลียร์ต่อ
ดับเป็นจังเปย์บริเวณเมาคอกเนียตังเนอร์รบเนอร์ไอพองจังเต้คือยังแบบบ้านังดับจะตามเมาปฏิทินมวยในมวยจังยังโยมเมาปฏิทินไม้มวยคือจึงจำลองจะรวมแต่ร้องยังมันจำบาดดีเฮียงจำบาดดีแบบบ้านไอบ้านนั่งไอบ้านนั่งไอบ้านเอาคนโอเคบองยิ้มจับต่อที่ดำเต้ยวิดโอนคล้ายจำยังโจนวิดโอบองไม่ใช่ไปเขาสวามันคนปาปิกาคู่มาตายยังเธอเหมือนจะตายยืมอัพเทนตะเพิ่งเนี่ยนะช่วยสามมาตีเฮ้ยตีอะไรขมักเกี่ยวพอไหมไปขมักเกี่ยวจมดมปุ๊บก็ยังไปขมักเกี่ยวมาจังยังเด็กตามหักยังยังเด็กบองโอนยังก็ยังปรังตรงไหนชาบยังเด็กยังไปยังไปฟูดาเตอร์ไก่เกี่ยงแหละแกเกิดการตาตักยืมมาเนี่ยไอ้ทอดไหลโรซี่ตะเพิ่งมาอ๋อเธอการตาตักยืมมามันสุดแล้วไอ้ทอดไหลโรซี่เกี่ยบางทีเอาเลยอันนั้นกับใจฉันนะเดือดมาเดือดเธอใจแกจังยืมทอดไหลโรซี่ยืมมาอย่างเกี่ยงโอเคเวลายังใช้ปรามปอนยืมมาแต่ปีปอนสร้างเออก็มาปอนจริงเลยมามายืมหินเราถนัดนั่นไงมาเอาไปยืมเลยมาตุกขมายตุกไปก็ไปยืมอะไรยืมมาใช้ลงครูนุกมามาแต่ยังมีผิดมาจิตานังไปเศรษฐกิจจะทิ้งนั่งกลับมาเว้ยยืมบันเลงไอ้ยืมคอนเสิร์ตบ้านดูเชิญมามาคอนเสิร์ตบ้านมาโซมาปอนจริงปีปอนจะไปปอกกระตุกมันดูเดี๋ยวแฟนมันกาจะตะลังมาจังมันยังตุกไอ้ยังโยชนมวยเฮ้ยนับไปยึดบ้องมันโตไอ้แทงจันทร์ปูดินรองมองปูมองพรำขอบอกยังไงนั่นไงไปเลยมาต่อยึดกระดาษชมโอ้มีในตอนไหนแต่ซองกาแปะกีรินรถไงมีรถใช้จันทร์มาหนึ่งบ่งใช้มันรถแบบบ่งกาแปะมาหนึ่งบุกไทยนะรถตมาการยึดใบยางเอายืนสอดตรมใจมาปอนชีดกับปีปอนเลยนุ่ยเดือดตัวบ้านเฮียนดับนะว้าวแต่ไฟเยอะมีในแบบสายโอ้ถนัดเหมือนกันนนจึงยืนต่อไปยึดแกนแล้วก็มองก็ประจำไอรินจุดใจคือโอเคไปวันยักษ์ก็มีแข่งให้กันมาไม่ติดมาไม่ติดเลยโอเคดังโมมบาดบาดอันนั้นสุดที่ที่จำปะบอลก็ได้คนนั้นกับปงได้เสียเอาที่นี่ก็ฉันมาอยู่เตรียมติดกันยังหนุ่มไหนพอยังมาปีกมลอย่างก้อนหรือกมลเป็นฝ่ายนั่นบาดบาดบาดก็ตัดตะมุยบาดเอาแต่ยังบริสเสียมาไงบีไงก็มลจะฉันมาโอ้ตาปักเครียดแค่ไหนหายในที่นี้จังจังก็บรรทุกในมาฉับบังนอได้เป็นเรื่องนี้คือชมฟงกดมาถูกจุดร้อยบาดบาดบาดไปหนึ่งครั้งในจำนอในทำไมก็ยังฟองตาเอิ่มอะไรแกยัยบังสู่กัดได้สาวนายเธอปัดสังเกตตามคนมีมาลองไหมเอานายจะเปะทำไมประมาณจะเปะเช่นประมาณมาลองไงนี่ไปยังโบกโจกนี้ดอกเมินอะไรเชียงเชียงดอกเมินเชียงดอกเมินมาให้ยัยมวยมิจฉาโดนกี่หายแต่ตัวนั้นทำไมยังมันใหญ่ยาวเลยทำไมก็เพราะมันจะปรุงยุบบอมไงฮะซบบอมไงมโรยบอมไงปีโรยหรือกระหม่อมตะมรองมาฉันฉันยังมาตอนมันฟองผู้ก่อเตะชิมตุกดีเลยยังฟองทำไมดูฟันจำยังโดนดอกนอกสายไปขังฉันไปโอเคแต่แซ่ขนมบุตรไงปีมุนนะบองบ่าตั้งทำไมตั้งเช่นตั้งการนะพระบางแบบไงชมโรปัดบางปีปอนละตุกอัชเน่ว้าวชุบบ้านมาโฟกเช่นละให้จะเปลี่ยนเช่นประมาณเท่าไงนี่ไปยืนคอยคุณชั้นเพียงเออไปยังโบกโอเคปัตย์ยังบ้านโฟมบ้านคือบ้านเฉินไงบ่าปัตย์เนี่ยกาคือเนี่ยตามผมมาจงตีกาเนี่ยอะไรยังปนังจ่อสลับจ่อยังมันจังจับไปนี่ก็มาจ่อไปคอปปี้ไรต์บอกกี้บ่าจ่อกรมงบวันนั้นจ่อคอปปี้ไรต์มือเตี้ยหรอวันนั้นจะหัวเราลอยอะปัวซาปอมีตกไม้อยู่บ่อยแจ้งยังแจ้งวันนั้นยังจับมากระนัดปนังบานให้ยังอายุลปีเอาไว้ได้ก่อนจูบประเทศให้เขมชื่อท่าไปยืมรักมาเยี่ยนน้องประเทศถึงอ๋อมีเนี่ยจูบปัญหาโดยกดนังจราคณีเฮ้ยยังจังรุมหลักดาเตือนก็มอยปุ๋ยก็แทะโจตะขนอนลงอาปุ๋ยอาโรซีจันอาจองการระเบียบมาฟิยานี่คือปุ๋ยจันนังเวียสหายเว้ยฮาวิบานอันยาบานเพลิงคิวโรซีระเบียบนังบานโดยซาตายรัฐาปิบาทนแซนทนมาในเจเนียบางได้ปุ๋ยเวียฮายเนี่ยได้ตัวรองก็คือพิจิตรขมายังเคยยันลุยเนี่ยสัญญาถักใจจมวยเก็บปรำป้อนผลตายวิดดังให้ฐานวิดดังให้ท่าเนี่ยแต่ใจนั่งเมียนปัญหามันอาจฟองรวยเบียบานให้โดยใช้มันอย่างเบียกัดโยกาประมณ์ให้จังสันยักษ์ใจจะมวยเบียปรามป้อนบรรเทาเบียเถิดซีกาซีไอมณ์ให้นั่งไปแต่บานลอยสดนักบาแต่มาป้อนนี่หมายถึงลือกันใหญ่ปรามป้อนใจก็จะเปียกที่ปรามป้อนบรรเทาสักลอยเดี๋ยวไปเบียกัดกากัดไอ้ให้คือฟองแต่มาป้อนนี่เฮ้ยไปซองเขวิ้งปรามป้อนนั่นคือแต่รอบไงซองเขวิ้งทำเหมือนไงซองเขวิ้งประมาณดอกเฮ้ยเดี๋ยวไปแต่ซองบานแต่ให้นั่งปีนั้นปีแต่ซ้อมนั้นปีไงนาแต่ตัวปีไงนาควักขาดนั่นคือเวียดดังเวียดดังหลักกอดนั่นกับปงหลักควักขาดได้จังเวียดดักเวียดประจุมเงี้ยงีวีมาบุยเทียดโดยขยมจังสับแต่บ่ไปซ้ายเนี่ยบ่ไปซ้ายจะตือสัญญาปีมวยเนี่ยโยดะจังเนี่ยได้จะเปียลอยนั่นคือเธอจะ
อดมีนเพลย์ดอสไลต์แต่สกจัดโยลุยปีบอลไม่สายเนี่ยแบบใบมาซองอะไรขยำไหมเคยเนี่ยนั่นก็คือเจ้าพิธีแต่วีจวนก็จวัดก็ขมายังเขาระบีโปรซีนั่นคือมีนจราอันและขนมปีขมายังนั่นขยำลือสู้กันในเยจราในไอเนี่ยจูปัญหาหนึ่งแบบคือวีตัวบานเพลิงเขียวปีระบอบผลสายทุ่มมาไหนหนึ่งแบบจะให้คุณสมใจจังนำพยามาโบนนะปวดนี่โรซีโดยพลอมยังมาโบนปวดได้โรซีพลอมนะปัตตาพลอมปวีนั่นเหมือนมาโยกับเพลิงมาจงเยอะไงอันนี้จุดเชื่อมโยจุดเชื่อมโยแบบให้เมื่อเจ้าจังปรับมาโบนนะอันนี้ให้จีบไปหาแต่รถทาวบาลปกติลุยรถทาวบาลอันนี้ชิบักกาปีปีเปรตอันนั้นให้เอาไว้ได้เตะตรงบอกโอนเวตันนี้รถขนาดนั้นฮะมวยในจำเรียงนั้นเคยเคยเนี่ยเวียเจงมุกเตอร์ไฮโอ้สมตัวของมันเวียเตอร์ไฮปาตกรรมโอ้เหมือนปาตกรรมไฮปะไฮปะออกชนาวแล้วก็ใส่วงวงก็คอนโทรลสมดังพูดมันแน่ทุกประเดี๋ยวเราไปซ้อมมุกไปอย่างเคยมันเคยมันจังเชียงได้บอกว่ามันปูกนะปะเวียจนแต่คอนโทรลนั่งเวียคอนโทรลต่างลิงยี่ลิงเออเวียกอมโตตังอัดดังทาตาเซตะไกขมายังรีจำรานอะไรนะให้เวียสะคึมใส่เราลุยไปนาบานมามามวยมวยปอดโลดเขี่ยมนั่งปั่วเนี่ยสลับปะนั่งเวียสะดับอูดอมนูดเวียสะดับอมนูดโย่แกหาโย่เพียบพึ่งหาแต่ปั่วอูดขี้นี้เวียดังทาปั่วปั่วเมย์ดังน้อมเก็บบ้านลุยมอได้ซาลุชีดเก็บไมค์คอมเมย์เก็บอูดอื้อหาห้อยอะไรเยอะจังแต่สมาเออเกนี่จองเทยจีเนสละปะจองตับเอ็กซ์มาเกี่ยมเมอร์เคยซ้อมรมเกี่ยยังออนโรลอยบานเนี่ยปนในยุติเชยยันนี่ติดเชยน้องติโยมาลำใบอ่อยเกี่ยมเมอร์เคยซ้อมรมอ่อยยังตะโชทอแต่มวยเกี่ยก็เคยเวลออมเมอร์นั่นแหละปวดสละปะยังจองปราบบอกโอนจังทักปวดจันปวดนี่คือจีกระบอโรซีเขาจะมาเป็นบัสรกเกี่ยมันเอาเมียนกิจจับกับจับเอาให้ปนในสระมายังเวียมันอาจจบกับบานเนี่ยอันนั้นก็คือปัญหาโดยสารแต่ปฏิปกรุยว่าบอลมีนหายบอลโอนมายังก็เจตกิตาประเทศดาวตะมุกต้องรีจำร้านนะมึงรีจำร้านไอ้เราลุยซองเฮบ้านนะมันเนี่ยมันเนี่ยถอยยังเชื่อทางเนี่ยจองการประจันนั่งฉลาดนะแต่กิตาเถื่อบ้าเนี่ยคลาสไรไรตามกระแสจอบสายบางคนมันไรอ่ะเดี๋ยวไปจองใจลุยขวาใจลุยขวาที่ฉลาดไปเนี่ยสกจะทอดรูปสลักคนไอ้ตอกีประจำเกี้ยแบบสนาอ่อนลอยซอกเกี้ยนั่งบังคอรูปไอ้อ่อนนั่งเนี่ยคลาสสกเฮียทัวร์เราสนามนั่งหมอกคนอันนี้ตามซาปอร์มินกระไซปิจอบซ้ายได้เขียวมือกระไซระบบอาจารย์สระอาจารย์สระทั้งใส่ใส่กำกอรูจ่ายเนี่ยเนี่ยขณีเนี่ยขวานลอยตะการลอยมันเกี้ยตะใจลอยจันนั่งใจลอยจันนั่งไปเอายังทอดรูปสลักนั่งไปอยู่ระดับประจำเกี้ยแบบโอเคบอกคุณมองช่วยมือคอมเมนต์ที่คุณจอดตะกร้าเพื่อจะมองเป็นยังไงนั่งแรมชนกระทาจันโรซีฉลาดนะปราบเวียเตอร์เหมือนเมนโปร่งใจในเหมือนสกมายตั้งบิดาหมอกเมียกาคุณอดเจจันเตยปนแต่คุณสะอาดใช่ไหมบอกชนคุณอาบันดูเลยว่าคลาสอแต่โลนชาไปเลโก้เอ็นยูเอสมาตั้งเต้าประเทศเกย์แต่เป็นฉบับเกย์แต่กาปีปีปลอดเกย์เกมออมเงินกาโลนกาใช้ลุยดอกธนาหนังจองกาประธนาหนังไอ้ขมายยังเนี่ยอันนั้นยาวจองกาประจองก้อนว่าจองก้อนเซียนตื้อตั้งเต้าเมื่อประเทศขมายสอบทนายคือชี้ชัดนะเคยแต่ตะเพรย์เราทนายบ้างจะให้ประเทศสอนตะเพียบเตสันเพียบบ่มบ่นนะหายแล้วสันตะเพียบบ่เกนั่งอ่ะมันตรมาสันตะเพียบสกมาแล้วแล้วเกมาจังสันตะเพียบมันเอาสารรอดได้เตี้ยบ่มบ่นสารรอดได้คือมีสันตะเพียบเพราะมันบัดจำมอดาพิซาออกรสันตะเพียบเนื้อมันได้อันนี้เอาไว้ดักชมบันลื้อโดยบ่มบ่นเนี่ยนักขังกะลีเนี่ยทางลองไปจ้ะโดยโจชนามนี่ยังมีมหาสการทำไมนั่งเกนักเปียสลาวเกท่าออกรสันตะเพียบไว้บ่มบ่นอันนั้นเกิดไปชีวิตโจ้ละบอกชีวิตกิโยนโยบายสกมายสกิมาไปชีวิตโจ้เราขนมขนมบะมอดขมายนโยบายขมายยังเดินสารรอดอะไรนี้กินดาบเปี๊ยะเอาคนสอนเพียบอันนี้บางยำลือตามกาสาปอร์เบนบางคนบันไดเป็นอย่างนั้นยังมาตอนนั้นเด็กจังไห้บันไดยังดาบปีโจ้ฉน้ำขมายเราลองไปนี้
นื้อตามตำบลเท่าขมายนั้นยังจำมือติบัดยังจำมือตาเกิดปลาเปี๊ยออกคนสัมผัสได้หรือออกมาเรื่องชนบัดยังลบอัดบานตีบัดเออมีแต่เสกเข้าคนอ้ามันได้บัดไหมมีในปากปอนตียังมันไอ้ลบอัดบานตีบัดให้ชมอ้ามันได้บัดรีแลนด์คัมบัด please only exist in Cambodia นั่นไงยังมองเนี่ยตัวปฏิกรรมคลางคลังนั่งติกรงลงไปเจ้าปิดประตูติกรงลงไปเจียตะบอนขมาทาวน์มวยดับทมหอยตะบอนนั่งติกรงลงไปนั่งคือขมาเนี่ยกอมโตรดับบอกรายการฉันนะมาเกย์ปูเกย์เสือเนี่ยมีเสือเนี่ยโรซีทมดมสอบแบบยังเกย์มีนอ่อนหน้าเจียงกุยยังขมาได้เจียงกอมโตรเนี่ยเจียตับไตยังสู้ยังสู้จุ่มเนี่ยยังสู้รวมเนี่ยได้ยังเกิดเมื่อนาเปดลยังนับเยธาปไตเตอร์เฟอร์กรรมทีบางสัยมวยนาลองไปยังของผมจอลนาเนี่ยเยธาปไตเนาะยังเคยการคอนโทรลระบบขมานาลองไปจราเนาะเป็นในอบามโจบ่าวช่วยคอนโทรลได้ยังเคยบัสเนียปุกนาปะจีจุนเกิดเฟอร์ไว้ยังเกินเมียนมันก็ตรงมันก็ปุ๊กเกตจราหนะนั่งหอยได้ยืมมือเติมทำไมยืมเนี่ยสลายไปเจอตัวตายนี่คือทวีปะให้คือยืมอัดเซอร์เนี่ยขอควายมียังเนี่ยคลาเกออัดเป็นชัดได้ปนได้เกออัดขอควายเกอต้องจะรวมมันแล้วมีนะปุ๊กกระนาบจีจุนมวยกิจโจ้ไรบ่ผลปุ๊กออกคนสันติกิจโจ้ไรเวทาตัวยังคุยบอกประคมาตัวเตรียมไปพบโลกปัญญายังยังสู้ปูเวตาอาคมาในขนมสับสับอเมดังน้องอเมดังน้องตะโกนกับพวกบอกประลอยกะไปเจอไปรอดปิงปิงต่างประเทศฮะแล้วอเมดังนอสไลอเมดังนอสไลอเมนจับเนี่ยบอกประหายอเมบอกประนำไปกลายขนมนั่งวิ่งกันได้หายวิ่งมาเจ้าจังไทยยังก่อนนะยังกูยังบอกปลักไม้ตัวแกไปพบโลกบางคนบางคนช่วยมือห้องน่ะบนนาตองบนนาท้องโอ้บนนาท้องทำไมเวทายังเวทายังสวาปีเนี่ยต้องกูบอกปลักไม้ตัวแกไปพบโลกแต่ก็ต้องท่าสวาบนนั้นไปกลายครองการบอกปลักไม้ของสับลุยรอบโรยเลียนละเอาเวจะต่อสายพ่องอับเลยก็มากูยิ่งจังยังก็ไม่บอกปรานาได้เยอะนี่ยังกับตึกสปอมกับบาลปูวีบีปลุกปูวีคลายหน้าอย่างนี้กันมาบ่าสนใจให้สู้ท่าได้ในเยธาเบาปรานั่งสู้ท่าเบาบานไอ้บ่าสู้บ่าแล้วก็ยังจังสู้จังท่าเบานั่งโยสไอ้บานไอ้นั่งบ่าให้สิ่งที่บอกผลสายนู้บานพลังเอกล่ะว่านั่นไงยังไอ้สู้เวสันดาคนมาไหนเนี่ยลาวมาฟิล์มเนี่ยเวียนเราไปกระไรออกยาต่างก็บอกประหลุดจิตไปรอดไปโรยเรียนล้านนี่กรมคนตุ้มตัวเนี่ยเยอะลอยตาหน้าเยอะซ้อมจีบรอดไปไซดาแซมส่วนตัวเรื่องตึกนี้ยังไงนะตึกใหม่ชกโฮตึกนี้ยังชกโฮตึกนี้ลูตราแต่ประเทศยังมีนเมดังนอนแบบรอยังระบบมันเปิดปกลุยยังระบบมันอาจต้องเวจิจอนขมายใครเองยังทั่วอ้อนบ้านมันยังอ้อให้ตึกนี้บ้างยังตระการสบายไปบันแต่แต่ยาเป็นในบางคนคือยังมีนเมดังนอนเจ้าไอยังสบายเหมือนกันบุกขมายยังตรอมรู้นักรองกาเกจิจวนยังอ่อนเป็นประการคลาสยังอ่อนเป็นต่อว่าเตรียมตีไอ้ตะก้อบ่ะนั่นไงจังปรับบองใบสายทางกรมนิปกรมหาหนึ่งปีผัวแปะนักจ่าได้บ่บนนาทองนะโอ้ที่โจงแล้วก็ต้องที่โจงก็ต้องเข้าด้วยเลยเย่ว่ากลมหายกลมหายเวียไปบองจะให้นะบอกไว้มือแล้วมือก็ได้เมื่อได้จะให้แบบไปตัวหกเองมือกับคนสอนหนังเพียบอันนี้เมื่อสอนหนังเพียบพลอมมอบแล้วอยู่มอบบนเกี้ยมกตาเนี่ย
ยะบอกสมัยปู่สมัยช้างปู่ช้างทำงานเหตุใดยะเยอะเยอะเคยเข้มเมียนปอนทองบังคับล้อจังพบบ้านเลยอักลาวิเศษกบไปคลองหลวงงบานดังไงหมกหมกเปียโอเคบองอะไรดาบิดโอบองโจละนั่นไงดาสนับยังเฮยังสนับติดดาโอมันได้กิตเอาสกลาวนั่นคือเคยคลาดมายังจังดังนั่นเกินยี่ทำไมคลาดบองโอนจุยตามนานน้องนั่นยังแต่เล็กดารู้ว่าตู้จึงยังเนี่ยก็มอยเคยทมจึงยังไม่ก็มอยเอาดำไล่ไปวิอัดกายบองรูปอัดกายวิอัดกายเดียอ๋อได้จังอัดกายตามนะถ้ามาปูใบตองได้ปูเวียนยังนี่คือสมดังแต่เลยไปเชื่อแล้วก็ใส่ตู้จะตรีมพลุนทัศน์ได้แต่ไม่จริงนะโอ้เนี่ยเราจังสนับบอกปูช่วยประดับเข้มดังใส่ได้ทำปูใบตองอ่ะตกกันในประเทศอาเซียนและชงกันตามประเทศกัมพูชีโดยกันในประเทศสิงคโปร์ให้ประเทศโตงั้นประเทศสังหารีเขมรยลอะไรแจเวียจังหรือเยียมปียิ่งมันดังทาตาคนมาไหนนั่งปฏิฆมายืนนั่งเวียนเมียนกันไหลหน้าได้เปียปอนแต่นั่งยอทามาปูใบตองคืออ่ะ green energy นี่คือจังยี่ท่าทามาปูได้เหมือนปักปอดอลปาริธานอันนั้นให้เวียมันเยยเปียนั่งนะเวียแต่ปลาเปียท่าทำมาปูใบตองถวยขมายเยอะนั่งประบาดอยู่ปันแต่บ่เวียนเยยเดียวเปียทำมาปูได้มันถวยปะปอปะท่าในนั่งโดยเจียโยเพลิงจังโยอากิสเนียเลยตัวซีรีจังเปียปีตนกไปกิสเนียนั่งเลยมาโดยเจียตนกตักโดยเจียโยเพลิงจังปีสมดจังปีชอลโยกิสเนียจังปีโซลาจังปีแปดตัดไอ้นั่งก็บอกอันนั้นไอ้กีฮาร์กรีนเอเนจีบันไดอันนี้เวียนเย่เวียเสียร้องไปได้ว่าเวียนเย่เสียร้องไปได้เวียนเย่เสียร้องไปได้เนี่ยกิสดาวัดบ้านไปได้เย่แล้วก็สมเมทเทียลไลท์แล้วก็ตัวไฮโดรอิเล็กทริกซีไว้ท้อแหมอันนั้นกีเสียร่ำโดยกีทายจังกินยีเละกระเสียร่ำบ่ารีลันจังกาขมายในยีภาษาขมายก็เป็นเมียนปีแอคชั่นก็ไปลำได้บ่าอันนั้นเป็นยีจังขมายก็ทำมันยีไปลำนั่นเองยังจังในยีทาหอยมุ้ยเจ็ดยังจำใส่จำจักเคยหุ่นแสนยี่ฮอนแซนที่ฮอนแซนก็มันหลายตึกแต่จังโจรมประจุมใส่จมูกเกย์โจรมประจุมไอจมูกเกย์ไว้แต่ฮอนแซนจองบ้านคือจมรนจันออยเมาสร้างซองเปรย์จีนยังออยฉับละแกถ้าเปรย์จีกินนั่งจับดำสร้างซองนกไข่มิถุนาคือมันจะมาเมถุนาไข่หมาได้ของคนไข่ปลาหรือไข่ปมวยเมถุนากินนั่งจับดำสร้างซองเฮ้ยวันนี้ใครจองต้นน้ำดอกบองโปนจีบรถไม้ได้เนื้อรูไข่กันดาวกันปวดไก่ไปแล้วน้องบองโปนเตรียมควรตึกในหอยเต๋อปีพรัววีกับปงแต่ประเด็นบองโปนจีบรถใจหายรู้ไปจำนายลุยมาป้อนปปอลโรยเลียนดาราสำหรับสางจีปรีจีมวยนั้นหอยมือเตี้ยปรีจีมวยนั้นมันเป็นจีกรรมปฏิไอเดลกัมพูชายังจองบานเนี่ยคือวิธีสำรอบตามดัลจีเอาไว้ได้จันจองบานแบบอีกพวกจันคือวิจองประกาศอาคาตาบีลันนิชเอโรบีอาบีโอไอบอกวีนั้นลำมารวยหามารวยสายสับปะเต็มละหอยวีเต้าดะมอดดัตต้นละสรกไม้โดยซาแต่ยังวีปุ่มไม่ดังนอนคนตะโกนคนนั้นวีเก่งจำนั้นปีบุญนะสายกบาลบอกจันนั้นวิอุดรับไปจีบรถท้าวิกระพงแต่อากระวอดอันเป็นเฮริจิมรันวิเก่งจำได้อย่างไรนั่งมาบอกคนนั่งหาไปเดี๋ยวจะจำเยอะจำเมื่อไซยังเดียวประเทศนบอนนั่งมองในเจ็บต่อเรายังจำมองให้ประชาชนประกอบอินี่อ่อยดันเล่ห์ละเฮ้ยยมทุกอย่างบอกไปไซมาลองมั้งว่าก็มอ้อยคีแต่ละกำพองมาเลยยมไปจับไปในค่ายกระดาษนั่งไงจับไปในค่ายกระดาษยังมือแผ่นตีดมือกำรงสางซองเตรียมไอจีบอลได้เนี่ยนะใจโตนั่นเต้าต
ta chom cái này phải đi cái đấy rồi rồi phải là hỏi đọc lại giờ đọc lại hỏi cái mọi bên nâng nhưng chụp chụp bị bật ngọc ngô trong prap bị gì rồi nên là lúc cả cái này kiểu lúc chào lên bật trong prap rây lan về quạt hà về ปรอนสปาเนี่ยไปให้ที่มันเนื้อตนเนื้อปรังไปปีวัยขมิ้นกันเลยตุ่ยมาเลยตุ่ยก็ปัญไตจังใหญ่ท่าจุบใบใบนั่งกันเราเวียมันเนื้อสกมาไปที่แบบไปชนะไม่บอกตั้งปีอ่ะวิชุนึงตลอดมาวันนี้นะปัญไตวิโจจัดวิอัดกายปลายตลอดในเย่เอาฉบับด้วยขมายังคือวิโจจัดเสียรำเวลาวิโจจัดในเย่แหลกขณะเสียรำนั่งไงบ้างจังใหญ่ปีเรื่องเนี่ยในเย่เสียรำนั่นคืออากาศนั่งไงบ้างคือเวียมาได้น้ำคุณไอ้ดันกับนายขมายแต่ในปฏิกิริยาจะรับมาวิ่งแล้วมาเพย์ชั่นนำให้ในแต่ในเย่ใจมาเธอสติลจังสีแล้วนะคือเวียสีรำครุนเวียนั่งไอ้บ่าคือนั่นคือจัดเวียจะรักเวียจังทวยจังดำไปเอาเก็บมือถ้าเคยถาเวียนั่งลอยบ่านั่นเวียจังจะด่าลอยบ่าบ่าลูกปูดังข้าวลูกปูนกแค่กระดาวได้บ่ในนั่งปูนกผีมดบ่าลูกปูนกนั่งกินได้ตายลูกปูเลยเพย์ไอ้บ่ได้แล้วเนี่ยเนี่ยในแค่กระดาวของไงเนี่ยคือเพย์บ่าเนี่ยเพย์เออจำไปไปทาใครผมมวยบาดมีทุนนะใครผมมวยนึกแบบนั่งไงแล้วกับพลายยืมเงินแต่กับพลายเปียปอนึงเรื่องอยู่ปลายติดเนี่ยนะแบบไม่ยังมีอันใดลาสเลก็จังสำหรับเรื่องอาพาทรีแบบนี่มีเรื่องอาเปียใบนะแต่แต่เปียปีนึงเคลียร์ใส่หมอนเวียนใส่ตุกคลุนตุกคลุนเนี่ยเสียบองไว้สายรีแลนด์กรรมแต่ไงอ่ะมวยนั้นวีรถนอสโรครังวีสโรคมนาเป็นแคดบัตบองบ่าวีรถนอสมัยอ่ะปวดโดยยืงได้บ่าโดยยืงให้วีบัตรซอกไซวีโจจะลงเข้าดังได้หาไปนั้นบันเตอร์ปรังนั้นต้องใส่เลยบ่าโอเคแล้วจะมาปนตอนนิชรานมาอาเว็บใบออมเงินได้มาปนตอนในปนมาตอนเจ๋งแบบอาเนี่ยตอนต่อซื้อต่อขยมซื้อประวัติบองแล้วเราจะยังก็มาอย่างยี่เรื่องเดริโจไปเงินเนี่ยมันซื้อบองปนตามเปิดเนี่ยแต่แบบยังสเตย์ไปปิดเดริโจนั่งตามเปิดกดโจชัดเลยกดโจชัดมันได้กดยี่จังหวัดสร้างไงมันนั่งยังยี่ได้กดสลับยุลกดยุลแล้วกดตั้งสกอลอาบนั่งไม่พอนั่งจังกดยุลละเออเรื่องเราไว้เรื่องอาบนั่งเวียกระเข็มเป็นอาบไปซีกับรองซีไอเรื่องเดริอาบซีอาบซีกับรองซีมองซีคือโอ้ยเขาทำนั่งเตาไอ้เรื่องเดอรี่ปัตย์ปัตย์บางคนเลิกเข้มจังยีเรื่องระวังปัญญาไม่บางคนระวังปัญญาที่จะเนี่ยแล้วจะทุกอย่างนั่งยีได้บุ๋มระวังปัญญานั่งเข้มเรื่องปัญหากันนึกไปเชียร์ปัญหากันเละยักบางคนมีนปรับใบแดงขนาดจีบมัดแพะบางทีกิจเฟอร์ดำนาปีนยุบเธอนาไปยกพายจีมองดอกมันดอกยกนั่งหายกีออกกำลังกีกีก็โจสเตอร์กีโรคใจสมนักมวยดำใบสนักเดิมมายกหายใส่เล็กเพื่อดำนาต่อที่หายดำไปกีโจแต่สมนักนั้นกีแต่สมนักนั้นกีโยต่ำไรสามสิบดอลลาร์กีดำใบเนี้ยสามดอลลาร์หายเบียดำเปียใบเนี้ยนั้นกีมัดเปียใบเนี้ยกีโจมาประตูสามสิบล้านดำใบเนี้ยบ้านดำใบเนี้ยพอมันเนี่ยดำไรสามสิบดอลลาร์ยาเจนมันเนี่ยดอกดอลลาร์ยังไงมันเนี่ยเจนดอกดอลลาร์มันเนี่ยครบสามสิบปัตย์ใจดอนได้ยมนั้งมาจากสกายก็ได้โอ้เนี่ยโจมจอมทั้งไงหรอที่ดิสคาวน์ในปรามดอลลาร์หอยเกี่ยหอยลอยปรามดอลลาร์มอยวิ้งหอยใบเนี่ยนั้งไปเอาคีวิจัยคีวิมันเนี่ยดอลลาร์มันเนี่ยดอลลาร์วิ้งปีดอลลาร์ไปเอาเดาเนี่ยบ่มร้าดำไปไล่ทิพพอดำไปวิจูเราคลองกระตุกกิเกิดลอยเนี่ยเมื่อกิเกิดลอยละบอกโอ้จุดเกิดก็ฮะยังโดยแต่เลยนักชมต้องรับน้าใจมันเนี่ยดอกดาราไปเอามันเนี่ยมาดารามาวิ่งยังใจดำผมบูนดาราได้มันยังถลายกระตุกอ่ะใจออมเนี่ยเนี่ยเอาแต่ผมบูนดาราได้ฮะวิเกิดลอยมาวิ่งก็ฮะวิเกิดคนหนักใบนั่นก็ฮะมันเนี่ยผมบูนดาราเราต้องบูนคนหนักใบเรื่องเพย์เปิลบูนอ่ะปีดาราเอาไอ้ตัวเนี่ยเนี่ยผมลาเนาะปีตลาดเนี่ยมาเพย์ผมบุญให้ไปช่วยเขาให้บัตรลอยมาตลาดนั่นได้บอกว่าช่วยกันฮ
อันนี้บัตรลุยมาตลาดลุยแต่ก็สามสับอันนี้บัตรมาตลาดแบบจังคือจองยัยทาต่างอ่านนั้นมันแอบมาพายเปิลบันท้ายมาพายเปิลโดยซาแต่เนื้อเกดดอกเกดดอกเกดดอกพรำลาแบบเกดดิสคาวน์อ้อยพรำตลาลุยลุยต้องก็สามสับสามสับเยี่ยเยี่ยเนี่ยเนี่ยดอกละสามสิบปัตตานีบ้านตัวตุ้งมันเนี่ยมาตลาดมาวิ่งวิ่งเมียนในท่ากี้มันเนี่ยมันเนี่ยเจ๊งแต่ประมูลตลาดเลยให้ประมูลใบเนี่ยวิ่งเพิ่มเปิลเพิ่มเปิลบวกหน้าปีตลาดทลายทิศเวียดมาเพิ่มประมูลตลาดบัตรมาเรียบบัตรมาเรียบตลาดว่าบอลช่วยเกิดเครียดบัตรมาเรียนั่งเมียนบอกมันเนี่ยนั่งคือบองไปใส่ลุยเอาอาบเอาทิศตะอาบมาเรียนั่งแบบเลยคุณมูนิงวิโยลาตาว่าอยู่ละตามนักทางอาซีวันกุมนิงมาแล้วคอยคอยที่หนึ่งสมานี่ให้ตำดักดักตำดักคอมเมนต์มาลงเว้ยแบบบางคนสมานี่ไงเมาจมเมาไงแบบจมเมาจมเมาให้ยังในปนเรื่องเออในเรื่องสมัยในปนเรื่องเยอะเรื่องเออบางคนสิรักกรมพลซีไอซีโยกรมซีไอซีโยอะไรภายกัดเต็มแต่สับอ่ะภายกัดโจ้แต่กัดเต็มแต่สับปีตะโบกมองไปเนี่ยไปยังแต่กัดเคยยังเยเรื่องลนนอนลอยเซนุนั่งมากัดตะเซมานั่นแหละมาใต้กาได้กัดตะเซนี่หล่อได้มาหยิบกูเลยซาตุกยายกับซาเยี่ยนั่นไงบ่าแล้วช่วยเราลุยมาลาไอ้บ้องไปไซบ้องมากัดบัดลุยมาเรียลบัดลุยมาลาบางคนบางคนสลับตอนเนี่ยแต่บัดลุยมาลาตอนน่ะนั่นตามปุ๊บอะไรแบบยังเยมองไปกัดเธอเลยเข้าว่าใช่ลูกตั้งในว่ามาปิดปุ่กอดนั่งทวีเล็กเขาตีว่ากอดเธอเล็กเขาตีว่ากอดอัตรบุกตีว่าอัตรบุกปีตลาดนั่งตีถัดดอกปีตลาดนั่งวิ่งว่าพูดถัดดอกปีตลาดนั่งวิ่งเอาตือทิพย์เนี่ยบำรานั่งไงว่าทั้งไงดอกไม่มันเติร์นสามสัปดาห์เลยเกิดบ่าดอกตั้งวันนั้นสาวมาพายพรำให้โดยสารแต่อดตายแล้วกี่ดิสคาวน์เอาไปพายพรำละแล้วกี่ดิสคาวน์เอาไปพรำละบ่ากี่จ่อเอาไปพรำละจังอ่ะพรำละแล้วจะมาบุกจะมวยนั่งพายพรำนั่งวิ่งตั้งคือสามสับไปบ่าเดี๋ยวก็ยังใจจะออกแบบบุกนั่นละแต่อันนั้นปีได้ยิงตัวปีเกดิสคาวน์เอาให้เฮ้ยเย่เย่บ่บ่อยยังจะบุกไปเจ้าจังอันนั้นบัดลอยเฮ้ยบ่าสำคัญมาไปยิงบุกกับบุกยังแต่ดอกดีเดี๋ยวละนั่นไงแล้วมีแต่เนี่ยกัดนอกคือมีกัดเออนี่แล้วยืดหืองจังหืองใบเนี่ยจังยมยืดยืดหืองใบเนี่ยได้มือเดือดละรับบาดบกยมมีอย่างที่ยมได้ย่อแต่ไอ้มีมือเดือดละนักบานตะบองไปซ้ายให้บองไปซ้ายนักกัดลุยหอยเอาตะอาบมาหัวทอมดาได้บองไปซ้ายไปซ้ายกู้หนึ่งอาบนั่นคือถือขึ้นนี้มามามือไฮนั่นไอ้บางกัดโดยชัวดับไปซ้ายนั่นเลยนะกัดรอบมีผัวกัดมีสังซาจีอาบมาตำเต้าไอ้บ่บนกับเปิดไปที่ทุนเลยนั่งอ่ะอยากเข้าให้ปัญญาปัญญายังมันตั้งตาให้ได้เวกุมหลับใจเนี่ยกับปัญโลยเวียบัตนาตีปัญญาใบเนี่ยนั่งเวียกัดเข้าเวียกัดเข้าเวียบัตโลยะเราไปบัตมาตลานั่งเวียมันสกิดเวียมารอเรื่องละมันจะแต่สนะนั่งก็เตียนมาตลานั่งปัตนาคือทำบัตเต้แกเอาไอ้ไอ้ปัญญาไปให้แล้วก็สามสับมาไพ่ปรามไอ้บงปรามสามสับในปัตนาบัดไปเวียกัดลุยเขาชูดยังต้องเรียนเติมบัตรเราเกิดจะเชิญน้ำจะครั้งแบงจังปีเตสมาร์ตในนี้โอ้ยจังยังประต่อเตวะปีต่อเตวะปีตามเปิดใบเนี่ยนั่งเกมมองลางเตเลงหรือพนมตะเกาะจีสกีนั่งตะเกียงเตสนาตีในจึงพนมนั่งกิดแบงจังยังต้องก็ลายเตสนาตะเราเลยกับปูพนมพวกกิดเตรียมจีสกีใส่เนี่ยนะใบเนี่ยน้องมาเนี่ยจูจัดเลงสกีอ่ะเลงสกีตะเกาะนั่งตอนเราไปตั้งใบเนี่ยนั่งกิดเด็กจังตั้งหยุดลางตัดเด็กนั่งเลยในขังเลยนั่งตั้งออประตูตั้งก็เด็กแกร์นั่งมีแต่แกร์ทมมวยดิอันมีแกร์ไอ้ที่แกร์ทมนั่งไอ้เด็กบานใบเนี่ยแต่เลี้ยจังตั้งจุ่มเลือดก็เด็กจุ่มเคลียร์นั่งตั้งตอนตัดเด็กจุ่มเคลียร์ตั้งใบเนี่ยนั่งกิดเงือบลางเปลือมลางกิดเงือบลางมากกิดปรับเคลียร์ไปเรื่องกิดหยุดสอบเรียงขลุ่นไอ้จังตั้งเนี่ยเด็กในขังสนามดักไอ้นั่นนะเนี่ยเด็กในการสนามใดนั่งเก๋ก็เรียบร้อยไปอยู่สอบอยู่ท่าโอ้ไปหยุดมาอยู่สอบคืออยากเก็บบ้านเตะตรงจมูกนั่งเดรีสอาร์ตมาเนี่ยสอาร์ตนะเดรีสอาร์ตนะบ่าก็ในอยู่สอบคืออย่างไรจังเต้ก็ปรับท่า
ตอนนั้นคือปัญหาบ้านเธอไอ้บอกไม่ทราบบ้านคนเกย์เกนี่ดายาวยี่นะบ่าบ่าเด็กเกมบ้านเธอไอ้บ้านทำแต่ดายกิจุยดายยังไงในรีสอาดังเราไปเนี่ยในคังช่วยเงื่อนยิงจังลิงปุ้ยเนี่ยในคังสามกดเงื่อนมากดพลายแต่ช่อมเนี่ยไอ้อยู่ซอกด้วยขยมไหมยงอยู่ซอกขึ้นด้วยเคลียบได้บ่าด้วยเคลียบได้เราไปให้เนี่ยในกระดาษกดเงื่อนมาดังกระทำไปยี่ปีเนี่ยนี่เราเวอร์เลยพี่ดอลนาดอลนี้เห็นผู้ยิงลางมาเล่นสกีเย่อดเมียนด้วยขยมไม่หยุดไม่หยุดตึ๊กเลยหยุดสับขยมจิสกีแล้วฮู้เจ้ามาเจ้าป้าเจ้าปี้กินลอยมาเนี่ยจำนายกับใบดาราสามสับใบดารานั่งจำปาจำไปเขาให้บัตรลอยเลยบัตรลอยใหญ่นะไม่กุมไหลคนดอลไหลหรือกุมไหลบ้าดอลเต็มมือกับจิสกี้เลยบ้าอยู่ซับเนี่ยในกระดาษก่อนอยู่ซับขึ้นจิสกี้โอ้เบราโอปอลวุ้ยจงมาเจ๊ดังดังเอาไปค้างรู้ได้บ้าดูไปยูทูบเนี่ยดังดังเอาไปหนาเป็นไอวีได้จับไฟกูไปแล้วเหรอไอ้เจ็บชอบไว้ไอ้เนี่ยนั่งไงบ้างอ่ะแบกหมดนี่ได้มิสยูมิสอะลอตโอ้ยูมิสเดอะโฮลติ้ง that's okay you don't like it anyway you miss the whole story ยังไงบ่ายไหมยายสาวไม่เป็นโคตรกับตุ๊ดลุยสนับยังตีดอกเป็นจอมายังยิงมาซาติสอะไรก็ลุยสนับยังเราเนี่ยจอมายังยิงมาซาติสคือยิ้มท่าเฮ้ยกับเปิดกวาดโจจัดเต้บ่งมันก็ทื่อท่าจังเลยกวาดตามเปิดกวาดโจจัดนั่นไงบางคนยังดอนมองยังละโมบนะยังเรื่องนี้ยังปรับเรียลาเรียลาหน้าที่ก็มอยกอดนี่ก็มอยกอดอันจัดวัวมาซาเหมือนยังกอดอดบานดับกอดดับอดยุลมาซาเรื่องอาไปแล้วยีมาซาเสียจบมาเจ้ายีไปเรื่องใบเนี่ยนั่งกีฬาตือลิงลือพนมตะเกาะดำใบจีสกีสกีตะเกาะนะบาจีสกีเราไปจังเต้แต่ตอนนั้นคือประตูนั่นเลยนั่นคืออ๋อให้จังไปซ้อนแต่ประตูทมมวยเมียนแกรทมได้อายเอาปลอใบเด็ดนั่งได้บานเราไปจังเต้ก็ได้ในขนมประตูนั่งจุ่มเคลียร์ต่างใบเด็ดนั่งเต้ในเรื่องแกรทมนั่งตอนเราปลึกล้างเนี่ยในทางช่วยกดเงือกมากกดอุดไปเรื่องกดอยู่ซอบกดทาไปยุบมันยังกดอยู่ซอบบานไงแต่ตรงในรีสอาร์ตเนี่ยจังนะปัญไตตีผมพอเต้คือบานไอ้ที่บานเติมแต่เกย์ you know ไดนั่งเนี้ยบ้านขางใส่นั่งคือไดกอดจังเต้นะบ้านจังเต้ก็ขางเนี่ยในขางสนามน่ะเนี่ยเด็กในขางสนามนั่งก็อยู่สอบคืนเนี่ยบ้านท้องเกมันนี่ที่มันตื่นที่บรรใต้เนี่ยในขางสนามนั่งกอดเงือบเบากอดเนี่ยกอดจมไออยู่สอบดูขี้เนี่ยอยู่สอบดูขี้เนี่ยไปด่ามองอ่ะเนี่ยตอนนายดำมิ่งบ้านไม่ทราบไม่มองตอนนายว่าอยู่สับด้วยขี้เบ็ดด่ายังไงก็เนี่ยในกระดาษลังกิ่งเงือกเมาเกี่ยวอวดวิ่งมาลองใช่ไหมโอ้ปีเนี่ยนี่มาเตรียมมาเล่นสกีอยู่สับไอ้หน้าตะปีเนี่ยโดยขี้ยมแม่อยู่สับขึ้นจิสกีอยู่ไม่ใช่จิสกีมายกตะลึงสองข้างนังไอ้บ่าหรือนังเวียจอบถมนังไอ้บ่านังไอ้เฮยจังเปียท่านเนี่ยในกระดาษลังชิมูลาใส่บ่าสักคำจีนี่นะสักคำจีนี่ก็ตอบเตาามวยเมนุโอโปโนะเนี่ยบอกลุยนั่นไงเนี่ยบอกลุยสัตว์สัตว์บอกลุยเนี่ยออกใบใส่นาลานั่นคือคนมาได้ไงในกระดองนั่นบอกไอ้เกลุยกุดเมลี่กุดเมลี่กับพุทธารุนั่งที่เกิดการรีบจอมได้กุดเมลี่นั่นยังเชื่อได้ตัวบันเด็ดคณีเวียนนังเวียมได้ละงงใจเบาใจคือเรื่องเรียบจอมนังอ่ะพวกนังเวียมได้อ่อยละโบดมาเรียบบอกเวียได้แบบแหมก็เลยคิดใจเบาแม่นบ้างเจ็ดโอเคบองนะฮะลีมิงทองกัดลุยสลับได้จ้ะสมานะจ๊ะโจลนะฮะเอาคนมาโอนออกเนี่ยจะเรียบเรียกคนในการยอมแม่จุดเอาไว้บางคนใส่จุดเนี่ยต่อเตี้ยบ้างแบบ
อาคุณท่านผู้ชมบ้านจูรุ่งสลับความตรอการสายปะพวกจังหวัดตั้งปีเนี่ยตั้งปีดามรถดาวจอบผ่าซูมจูนโปรบางปนดอกอ้อบาสกับเพียบล้อกอบกิจการใบบานโจ๊กใจกรุ๊ปเพียร์กิจการเงียฮะช่วยดำเนินการมาในประกอบภายสวัสดิ์เพียบภายแปรหันรถจุ่มเรือนั่งเตือนต่างเงือบมาแล้วมามองโจ้ได้แม้นดาวมองกิจจับไว้บันเงือบขลุนไอ้นึงได้อยู่นักขลุนโอเคบ่าจังนั่งให้จมูกเรียบไปสมเสียสายอดบานจะบัดจำเรียงให้บ่าบานจะบัดจำเรียงให้นั่งให้บ่ากุนได้ไรลันแคมต้องเอาคนนี้บังสกันจีมไว้ปรับเรื่องนั่งเตอร์บองเพราะเตอร์ครูซาบังไอ้เนี่ยปรับกวาดเชียร์ไปซาอังเล่เตอร์เรื่องกิสกี้นั่งบองสกันจีนบ่าจะเรียบบองริจนิแซมปลุกปูแชมบ่าโมฮานาโกโอเคจะมาจะปาจะไปบ่าจะเรียบบ่าจะปาจะไป